బానిసలా మారిపోయిన లైఫ్ ఓ చాయ్ బన్నుతో గడపమన్నది వీధి చివరలో కేఫ్ చలినేమో ఆపట్లేదు చీప్ అండ్ బెస్ట్ బ్లాంకెట్ ఔడి కార్స్ ఉన్నలాగా అయిపోయిందే ఇజ్జత్తు ఇంత పొడుగు బిల్లు బ్యాంక్ బ్యాలెన్స్ నిల్లు వాట్ దిస్ హెల్లు క్యూలు కట్టే కష్టాలు అమెరికా నా అమెరికా నువ్వు మిస్ అవుతున్నా బాగా సొమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక రెక్కలిరిగిన ఫ్లైట్ మాదిరి కుప్పకూలనే ఫేటు నా లగ్జరీలకి ఒక్కసారిగా మూసుకున్నదే గేటు చేతుల్లో గోల్డ్ వస్తూనే డ్రైనేజీలో పడ్డట్టు ఎవ్రీడే బఫర్ అవుతోంది సఫర్ అవుతోంది కంఫర్ట్ పప్పులో నా డాన్సు పక్కనేమో గర్ల్స్ ఎక్కడుంటే బాసు ఇన్ని ఉంటే హాడల్స్ అమెరికా నా అమెరికా నువ్వు మిస్ అవుతున్నా బాగా సొమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక అయ్యో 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 ఎలా ఉండేవానో ఎలాగయ్యానో మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే కళ నిజం ఒకే క్షణం మయోమయంగా ఉందే చెరో సగం పంచే విధం ఇదేమిటో బాగుందే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే నీతో చేరుతూ ఏదో కొత్తగా మరో నేనులా మారానే కదరమ్మని అలవేలితో కలానే ఇలా పావే ఎందుకేమో ముందు లేదే ఈ హాయి సందడేమో అల్లుతూనే నీ వైపోయే ప్రతి క్షణం సంతోషమే నేనెప్పుడు చూడంతే ప్రపంచమే చూసానులే నీలా ఏది లేదంటే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే
మెల్లగా నచ్చాడే అల్లరేదో తెచ్చాడే మెల్లగా నచ్చాడే అసలేవో ఇచ్చాడే మెల్లగా గుండెల్లో కొత్త రంగు చల్లారే మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే ఓ సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో మందు కొట్టేసి మిడ్ నైట్ లో నక్కతోకేదో తొక్కుంటాడే ముందు జన్మల్లో భక్తెక్కువై రామకోటేదో రాసుంటాడే సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో mia mamma mia piche kalimata media mia mamma mia vede kali wikipedia అనుకోకుండా అరే అదృష్టం అరే చేతుల్లో పాకింది జర్రిగొడ్డులా అరే నిమిషంలో నీ ఆనందం ఆ మేఘాల్లో ఎగిరింది తారాజువ్వలా అరే మన కోసం కనిపెట్టారే ఈ వాట్సాప్ ఫేస్బుక్ ట్విట్టర్లని మన లైఫుల్నే మార్చేస్తాయే ఆ యూట్యూబ్ టిక్ టాక్ ఇన్స్టాలన్నీ సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో mia mamma mia pichekali మొత్తం మీడియా mia mamma mia vede kali wikipedia నువ్వు నీ పనులు నచ్చాయి అంటే ఎత్తి మోస్తారు రేటింగ్స్ తో టైమే ఇవ్వర్రా తినడానికి కూడా టైట్ స్కెడ్యూల్ సెల్ఫీలతో ఈ నేమంతా ఈ ఫేమ్ అంతా ఇక అంతంతా పెంచుకోవాలి ఈ క్రేజ్ అంతా ఈ జనమంతా నీ చుట్టూరా ఉన్నప్పుడే సక్క పెట్టాలి mia mamma mia pichekali మొత్తం మీడియా mia mamma mia vede kali wikipedia సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో That's how we roll it. I live my life like a star. I'm gonna fly up far. Feeling nice, so fly. 'Cause I'm living
living like a rock star. A, B, C, D. American born, confused, they say. What I do or what I don't, yeah, won't matter with the woman I roll. Cause I'm feeling so high and fly. Say my name, what? A, B, C, D. American born, confused, they say. A, B, C, D. American born, confused, they say. I got my wings, I'm gonna spread them till I stop and fly. Send my love to the moon and back and watch you scream. Watch you dance, watch you shake, watch you make a boom. Tonight ain't over cause I make the rhythm blow, blow. Paradise on earth, mama gonna be proud of me. Oh baby, don't you see? Money, booty, fame all on me. A, B, C, D. American born, confused, they say. A, B, C, D. American born, confused, they say. I trade my life for the fame. You got me calling my name. Oh baby, this not just a game. I'm living my life, not the same. Nothing's gonna stop me, baby. I kiss the sun, I kiss you back. Riding solo, riding with my flow. Nothing's gonna bring me down. I look in your eyes and say, go booyah, booyah, don't you see? There's a world inside my eyes. Go world that's born to me wild and free. I live my life like a star. I'm gonna fly up far. Feeling nice, so fly. Cause I'm living like a rock star. అమెరికా నేను మిస్ అవుతున్నా బాగా స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక బ్యాడ్ టైమే నన్ను బ్యాట్ తోటి కొడితే డెస్టినీ ఎగిరెళ్ళి డస్ట్ బిన్ లో దూకిందే అమెరికా నేను మిస్ అవుతున్నా బాగా స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక ఖుషి ఖుషి లైఫే కిల్ అయిపోయిందే కలర్ఫుల్ ఫ్రేమే డల్ అయిపోయిందే That's how we're rolling. I live my life like a star. I'm gonna fly up far. Feeling nice, so fly. Cause I'm living like a rock star. A, B, C, D. American born, confused, they say. What I do or what I don't, yeah, won't matter with the woman I roll. Cause I'm feeling so high and fly. Say my name, what? A, B, C, D. American born, confused, they say. A, B, C, D. American born, confused, they say.
What you shake, what you make a boom. Tonight ain't over 'cause I make the rhythm blow, blow. Paradise on earth. Mama gonna be proud of me. Oh baby, don't you see? Money, booty, fame all on me. A, B, C, D. American born, confused they say. A, B, C.
నీ ఉంటే హాటల్ సో అమెరికా నా అమెరికా మిస్ అవుతున్నా బాగా స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక అయ్యో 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 ఎలా ఉండేవానో ఎలాగయ్యానో మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే కళ నిజం ఒకే క్షణం మయోమయంగా ఉందే చెరో సగం పంచే విధం ఇదేమిటో బాగుందే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే నీతో చేరుతూ ఏదో కొత్తగా మరో నేనులా మారానే కదరమ్మని అలవేలితో కలానే ఇలా పావే ఎందుకేమో ముందు లేదే ఈ హాయి సందడేమో అల్లుతూనే నీ వైపోయే ప్రతి క్షణం సంతోషమే నేనెప్పుడు చూడంతే ప్రపంచమే చూసానులే నీలా ఏది లేదంటే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే మెరిసే లోపలే మనసే మురిసే నీవిలా కలిసే నిమిషాలు రోజులై నిలిచేను చేతిలో నేనుంటా నీడలా ఇలా నీతోనే అన్ని వేళలా మెల్ల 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 మెల్లగా నచ్చాడే అల్లరేదు తెచ్చాడే మెల్ల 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 మెల్లగా నచ్చాడే అసలేవో ఇచ్చాడే మెల్ల మెల్ల మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే Check. Check. 1, 2, 3, check.
Check. Hello, check. Hello. అబ్బబ్బబ్బబ్బబ్బబ్బా ఐపీఎల్ అయిపోయింది, సందడంతా వెళ్ళిపోయింది, హంగామా లేదు అని అనుకున్న టైంలో ఎగ్జాక్ట్లీ ఏబిసిడి అనే పదం వినగానే ఏంటో తెలియని ఉత్సాహం. కానీ ఇవాళ ఈ ప్రీ రిలీజ్ ఈవెంట్కి విచ్చేసిన మీ అందరికీ 3 E's మాత్రం పక్కా: ఎంటర్టైన్మెంట్, ఎక్సైట్మెంట్ అండ్ ఎంజాయ్మెంట్. అందరికీ నమస్కారం. వెల్కమ్ టు KLM షాపింగ్ మాల్ అండ్ బిగ్ సి ప్రౌడ్లీ ప్రెజెంట్స్ ABCD ప్రీ రిలీజ్ ఈవెంట్ పవర్డ్ బై శ్రీ చక్ర మిల్క్ ప్రొడక్ట్స్. ఆఫ్ కోర్స్ ఈ కార్యక్రమానికి విచ్చేసిన మెగా ఫ్యాన్స్ అందరికీ కూడా పేరు పేరున స్వాగతం. ఇవాళ ఈ కార్యక్రమానికి అసోసియేట్ స్పాన్సర్స్ శ్రేయస్ వెడ్డింగ్ అండ్ అలానే ఈ కార్యక్రమాన్ని లైవ్ లో వీక్షిస్తున్నారు NTV, వనిత అండ్ జీ సినిమాలో. Suresh Productions presents Madhura Entertainment and Big Ben Cinemas వారి ABCD. Producers Madhura Sridhar Reddy and Yash Rangineni గారు, co-producer ధీరజ్ గారు, డైరెక్టర్ సంజీవ్ రెడ్డి, మ్యూజిక్ చూడా సాంది, మ్యూజిక్ ఆన్ మధుర ఆడియా, అండ్ స్పెషలీ ఇందులో అల్లు శిరీష్, భరత్ అండ్ రుక్సార్. సో మళ్ళీ ఇక్కడున్న వాళ్ళందరి కోసం, మా కోసం, ఆ పోస్టర్ మీద కనిపించుతున్న వాళ్ళందరి కోసం ఒకసారి గట్టిగా ఒక హాయ్ చెప్పండి మాకు. హాయ్. లవ్లీ, వాట్ ఎన్ ఎనర్జీ కదా హేమంత్. ఇట్ సైడ్ నుంచి సౌండ్ రాలా, మళ్ళీ ట్రై చేద్దాం. Okay. హాయ్. బాగుంది. ఈసారి రెండు వైపులా ట్రై చేద్దాం. ఓకే. హాయ్. బాలే ఉంది. చెప్పింది కదా వింధ్య చెప్పినట్టు, ఎగ్జాక్ట్లీ ఈరోజు 3 E's గ్యారంటీగా ఉంటాయి: ఎంటర్టైన్మెంట్, ఎంజాయ్మెంట్ అండ్ మోస్ట్ ఇంపార్టెంట్లీ బోల్డ్ అంతా ఎక్సైట్మెంట్. Yes. సో మెగా ఫ్యాన్స్ అందరూ రెడీయా? వాళ్ళైతే నిజంగా చాలా ఎక్సైటెడ్ గా కనిపిస్తున్నారు హేమంత్. బేసికలీ మనం చిన్నప్పుడు స్కూల్కి వెళ్ళగానే ఫస్ట్ ఈలు కూడా నేర్చుకుంటాం, వాటితో పాటు ABCD కూడా నేర్చుకుంటాం. అప్పుడేమో ఏంటో వెరైటీగా యాపిల్, బాల్ ఇలా చెప్తూ ఉన్నారు. అండ్ ఇప్పుడు చూస్తేనేమో ABCD డెఫినేషనే మారిపోయింది. అవును, ఇంతకీ ఏబిసిడి అంటే గుర్తొచ్చింది. నాకు స్కూల్లో చెప్పినవి సరే, నీ ప్రకారంగా ఏబిసిడి అంటే ఏంటి? ఆబ్వియస్లీ అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ. అంటే నీలో ఉట్టి CD మాత్రమే ఉంది, AB మిస్ అవుతుంది. నాలో CD అన్నా ఉంది, నీలో D కూడా లేదు తెలుసా, ఓన్లీ C. ఆల్వేస్ కన్ఫ్యూజ్డ్. అవును, బేసికలీ యూత్ అంటేనే కన్ఫ్యూజన్ లో ఉంటున్నారు. ఇక్కడ ఎంతమంది కన్ఫ్యూజ్డ్ దేశీస్ ఉన్నారు ఒక్కసారి చేతులు లేపండి అమ్మా. కన్ఫ్యూజ్ దేశీస్ అందరు ఒక్కసారి చేతులు లేపండి. అది వాళ్ళు ఎందుకు కన్ఫ్యూజ్డ్ గా ఉన్నారో ఇంకా సేపట్లో నువ్వు కిందకి వెళ్తే సమాధానాలు దొరుకుతాయి. కానీ ఓయా, యాక్చువల్లీ నేను కిందకి వచ్చి ఒక్కొక్కరితో మాట్లాడబోతున్నాను. మీ దేని గురించి కన్ఫ్యూజన్ మెంటల్ గా ఫిక్స్ అయిపోండి. కానీ ఇప్పుడు మాత్రం ఈ ఈవినింగ్ ఇక్కడికి వచ్చేసిన మీ అందరికీ మళ్ళీ మా తరఫున స్వాగతం, సుస్వాగతం అండ్ స్పెషల్ గా గ్రేట్ ఈవినింగ్ టు ఆల్ ద మెగా ఫ్యాన్స్ యా. హాయ్. ఎస్, మరి ఆలస్యం చేయకుండా ఇవాల్టి ఈ ప్రీ రిలీజ్ ఈవెంట్ ని ప్రారంభించేద్దాం. మరి అల్లు బ్రదర్స్ సాంగ్స్ తో మొదలు పెడితే ఎలా ఉంటుంది? అఫ్ కోర్స్ మరి ఇవాల్టి కార్యక్రమానికి స్పెషల్ గెస్ట్ గా విచ్చేయబోతున్నారు న్యాచురల్ స్టార్ నాని. సో అల్లు బ్రదర్స్
అండ్ నాని మెడ్లీ రూపంలో ఇక్కడికి వచ్చి సత్య మాస్టర్ టీం మనందరి కోసం పర్ఫామ్ చేయబోతున్నారు. ఒక్కసారి గట్టిగా చప్పట్లతో లెట్స్ వెల్కమ్ దెమ్. Oh yes, Satya Master and group ki గట్టిగా చప్పట్లు. Come on. One, two, three, four.
చెప్పక ఓ పిల్లో హెల్లో హెల్లో వదిలేకే నన్నే ఊహల్లో నేలే నా నీలో చల్ చలో నా హల్చల్ కర్ లేనా నీ రాకతో నా లైఫ్ కలర్ఫుల్ లేనా లవ్ ఫీల్ లోనా ఫాలన్ అవుతున్నా నీ మాటకి నా హార్ట్ ఫ్లయింగ్ గాలోనా నా పెదాలలో ఉన్నదే నీ పదాలలో విన్నదే నీకెలా చెప్పాలన్నదే ఇదే హెల్లో హెల్లో నే వెయిటింగ్ బేబీ ఊహల్లో హెల్లో హెల్లో నే తడిసాలే లవ్ వెన్నెల్లో నన్ను చూసా నీలో That was Satya Masters team. ఒకసారి గట్టిగా చెప్పట్లు. సరిపోదు తెలుసా సిటీ మార్తో స్టార్ట్ చేసి ఏమంటే నాన్నగారితో ఆపారు నిజంగా గట్టిగా కమాన్. So KLM Shopping Mall and Big C proudly presents ABCD pre-release event. Yes, powered by Sri Chakra Milk Products ki vichesinaటువంటి మెగా అభిమానులందరికీ మరొకసారి పేరున స్వాగతం సుస్వాగతం. మరి ఇవాల్టి కార్యక్రమానికి అసోసియేట్ స్పాన్సర్స్ శ్రేయస్ వెడ్డింగ్ అండ్ టుడేస్ event is organized by Shreyas Media, South India's #1 movie promotional agency. ఓకే ఈ సినిమా టైటిల్ ఏబిసిడి కదా. అవును ఏబి అంటే అమెరికన్ బార్న్ కన్ఫ్యూజ్డ్ దేశీ. అవును. యాక్చువల్గా ఈ కన్ఫ్యూజన్ గురించి నాకు కన్ఫ్యూజన్ ఉంది. ఏంటా కన్ఫ్యూజన్? విందా నువ్వు జనరల్గా దేని గురించి కన్ఫ్యూజ్డ్? నేను ఈ మధ్య స్పోర్ట్స్ కి ఎంటర్టైన్మెంట్ కి మధ్యలో బాగా కన్ఫ్యూజ్ అవుతున్నా. మరి నువ్వు? అంటే నేను ఈ మధ్యన ఆర్జేయింగ్కి యాంకరింగ్కి మధ్యలో కన్ఫ్యూజ్ అవుతున్నాం. అచ్చా నా సంగతి సరే కానీ మీ అందరికి ఒక విషయం చెప్పాలి. ఇప్పుడే ఇందాక మాకు స్టేజ్ పక్కన సత్య మాస్టర్ కనిపించారు. విందా వెళ్ళి సత్య మాస్టర్ నాకు డాన్స్ నేర్చుకోవాలని ఉంది అంటే అయ్యో తప్పకుండా నేను నేర్పిస్తాను అన్నాడు. నేనేం అడిగా సార్ నాకు కూడా డాన్స్ నేర్చుకోవాలని ఉంది అన్నాడు. అప్పుడు ఆయన ఏమన్నాడు తెలుసా? యూట్యూబ్లో చూసి నేర్చుకోమన్నారు. అంటే ఆయన కన్ఫ్యూజ్ అయ్యారో నిన్ను కన్ఫ్యూజ్ చేశారో ఏంటో తెలియదు కానీ మొత్తానికి నువ్వు కన్ఫ్యూజ్ స్టేట్లో ఉన్నావు అని నాకు అర్థమైంది. యాక్చువల్లీ ఈ కన్ఫ్యూజన్ స్టేట్ నాకు మాత్రమే కాదు, ఐఎమ్ షూర్ మీ అందరికీ ఉంటుంది. ఉందా కన్ఫ్యూజన్? ఉందా? ఉంది. ఆల్రెడీ ఇంతకుముందు కన్ఫ్యూజ్డ్ దేశీస్ ఎంతమంది ఉన్నారు అంటే చేతులు ఎత్తారు. అది అక్కడ ముఖ్యంగా బ్లాక్ షర్ట్ అబ్బాయి. వస్తున్నా అక్కడికే వెళ్ళాలి మనం. పద. అసలు ఎవరెవరు ఎందుకు కన్ఫ్యూజన్ లో ఉన్నారు అనే సంగతి మాత్రం తెలుసుకోవాలి. ఇప్పుడు వచ్చేస్తున్నాం మీ దగ్గరికే. సో హేమంత్ సినిమాలో హీరో కన్ఫ్యూజ్ సరే నేను ఫస్ట్ ఎట్ నువ్వు అటెళ్ళు నేను చూసుకుంటా. ఓకే ఓకే ఇక్కడ ఎవరమ్మా నాకు చెయ్యిపోయింది ఎవరు? వస్తున్నా. హలో అండి దా ఇట్రా. అదేంటి కెమెరా అటువైపు వెళ్ళింది? నేను ఇక్కడ. కెమెరా ఇటువైపు వచ్చింది. ఓకే అచ్చా మీ పేరేంటి? లోకేష్. ఓకే కాదు లోకేష్, నేను దేనికి కన్ఫ్యూజ్డ్ 100 ఉన్నాయి కానీ నువ్వు దేనికి కన్ఫ్యూజ్ చెప్పు. దేనికి లేదు కన్ఫ్యూజన్. అస్సలు ఫ్యాన్ ఆఫ్ అల్లు అర్జున్. అది క్లారిటీ అన్న, కన్ఫ్యూజన్ చెప్పు. కన్ఫ్యూజన్ అంటే అస్సలు కన్ఫ్యూజన్ ఏం లేదా? ఓహో నిజంగా భలే ఉన్నాడు ఈ కుర్రాడు. ఈ ఏజ్లో కన్ఫ్యూజన్ లేకపోవడం అనేది ఓకే. ఇక్కడ నేను ఇంకొకటి పడతాను. వింధ్య నువ్వు యు గో ఆన్.
అంటే నువ్వు అక్కడ ఒకరిని పట్టే లోపల ఇక్కడ చాలా మంది కూర్చుని ఉన్నారు ఈ టేబుల్లో, అడిగి చూద్దాం. ఈయన మరీ దాక్కుంటున్నారు కాబట్టి ఫస్ట్ ఈయన్ని అడగాలి కదా. ఓకే, సందడి నార్మల్గా లేదు ఇక్కడ. సో మీరు ఎందుకు కన్ఫ్యూజ్ అవుతుంటారు రెగ్యులర్గా? ఇలాంటి కన్ఫ్యూజన్ క్వశ్చన్స్ అడిగినప్పుడు కన్ఫ్యూజ్ అవుతూ ఉంటాను. అబ్బా, సూపర్ ఆన్సర్ పడింది అలా టాప్ మనీ, అందుకనే ఇక్కడ చూపించారు కదా మీరు ఇంకా సూపరు. ఓకే సరే చెప్పండి, బేసికలీ అమెరికాకి వెళ్ళి వచ్చేవాళ్ళు ఇక్కడ అబ్బా ఇది ప్రాబ్లంగా ఉంది అది ప్రాబ్లంగా ఉంది అని చాలా కంప్లైంట్స్ ఇస్తూ ఉంటారు. ఇది రెగ్యులర్గా మనం చూస్తూ ఉంటాం, అమెరికానే కాదు వేరే ఎక్కడికి వెళ్ళినా. అలాంటి కంప్లైంట్స్ ఏమైనా మీరు చూసారా ఈ మధ్యకాలంలో? వెళ్ళొచ్చిన వాళ్ళు ఇచ్చిన కంప్లైంట్స్. సరే పోనీ దేనికి కన్ఫ్యూజ్ అవుతుంటారు? ఓకే, అదేదో బాగుంది, ఇప్పుడు చెప్పు. అంటే ఇక్కడ ఒక దీని పేరు వెంకటేష్, పెళ్లి సెట్ అయింది, ఇప్పుడు పెళ్లి చేసుకోవాలా లేదని కన్ఫ్యూజ్ అవుతున్నాడు. ఓహో, మొత్తానికి అర్థమైంది ఏంటంటే ఇక్కడ పెళ్లి కాని ప్రసాద్ అన్నమాట, పెళ్లి చేసుకోవాలా లేదా అని చెప్పి కన్ఫ్యూజన్లో ఉన్నారు. సో మీరు నా క్వశ్చన్లో కన్ఫ్యూజ్ అవ్వకుండా మీ ఫ్రెండ్కి కొంచెం క్లారిటీ ఇవ్వండి, సరిపోద్ది, మ్యాటర్ ఓవర్. సో ఓవర్ టు యూ హేమంత్. ఓకే, నా దగ్గర మాత్రం ఇక్కడ పెద్ద గ్యాంగే ఉంది. ఇగో అందరు చూస్తున్నారు, హాయ్ చెప్పండి వాళ్ళకి. హాయ్ బన్నీ బాబు ఫ్యాన్స్ అందరికి హాయ్. షూర్. సరే నేను ఒక క్వశ్చన్ అడుగు. అంటే కన్ఫ్యూజన్ అనేది చాలా కామన్ గా అందరికి ఉంటది కదా. ఇప్పుడు మనకి ఇక్కడ టైటిలే ఉంది ABCD, అమెరికన్ బార్న్ కన్ఫ్యూజ్డ్. సో నీ లైఫ్ లో నువ్వు దేని గురించి కన్ఫ్యూజ్ చెప్పు. నేను కొన్ని రోజులుగా దేని గురించి కన్ఫ్యూజ్ అవుతున్నానంటే బన్నీ బాబు AA19 సినిమా ఎప్పుడు వస్తుందని పిచ్చి కన్ఫ్యూజన్లో ఉన్నా అన్న. మామూలు కన్ఫ్యూజన్ కాదు, అది బీభత్సమైన కన్ఫ్యూజన్లో ఉన్నా అన్న. లేదు, డోంట్ వరీ, ఆ క్లారిటీ వాళ్ళు ఇస్తారు. కానీ నీ లైఫ్ లో ఏం కన్ఫ్యూజన్స్ లేవా అయితే? ఉందన్న. ఏంటది? మా ఫ్రెండ్ గారికి పెళ్లి ఎప్పుడు అవుద్దని డౌట్ అన్న. కన్ఫ్యూజన్, పిచ్చి నీ అవుతా లేదా కన్ఫ్యూజ్ అవ్వాలి కానీ వేరే వాళ్ళ పెళ్లి నీకు ఎందుకే? ఇంకెవరు? మీ పేరేంటి? నా పేరు ఆనంద్ అన్న. ఆనంద్, ఇటు చూడు ఆనంద్. ఆనంద్ చెప్పు, నువ్వు దేని గురించి కన్ఫ్యూజ్డ్? ఇప్పుడు ఈవెంట్ అయిపోయిన తర్వాత బిర్యానీ తినాలా లేకపోతే బయట రైస్ తినాలా అని కన్ఫ్యూజన్లో ఉన్నా అన్న. ఇప్పుడు అనిపిస్తుంది నా లైఫ్ చాలా బెటర్ అని. సరే వింధ్య ఇక్కడే ఉన్నాను. అంటే ఇప్పుడు దాకా అక్కడ యూత్ తో బాగా ఇంటరాక్ట్ అయ్యారు కదా, మరి పెద్దవాళ్ళు ఏ విషయంలో కన్ఫ్యూజ్డ్ గా ఉంటారు అడిగి తెలుసుకుందాం. అమ్మ నమస్తే, మీరు చెప్పండి, మీరు ఏ విషయంలో కన్ఫ్యూజ్డ్ గా ఉంటారు? కన్ఫ్యూజన్ అనేది ఏం లేదు, మామూలుగా ఫుల్ క్లారిటీ అంట. ఓకే, అక్కడ EEE చూసాం, ఇక్కడ కన్ఫ్యూజన్ కాకుండా C ఫర్ క్లారిటీ ఎక్కువగా కనిపిస్తుంది. మరి మీరు ఏ విషయంలో ఎక్కువగా కన్ఫ్యూజ్ అవుతుంటారు? నథింగ్. ఇక్కడ అందరూ శాంతమూర్తుల్లానే కనిపిస్తున్నారు, ఏ విషయంలో క్లారిటీ లేదు, అన్నిట్లో అంటే కన్ఫ్యూజన్ లేదు, ఇన్ఫ్యాక్ట్ క్లారిటీ ఉందంట. ఓకే, ఇప్పుడు వీళ్ళతో మాట్లాడదాం. రెడీగా ఉన్నావు కదా అప్పటి నుంచి? ఓకే చెప్పండి, మెన్ ఇన్ బ్లూ ఏ విషయంలో కన్ఫ్యూజ్డ్గా ఉంటారు మరి మీరు? నేనా అసలు యాక్చువల్లీ నాకు పెళ్ళి అయితే లేదని కన్ఫ్యూజ్ అవుతున్నా ఒక వైపుకి వెళ్ళి. ఇంకోటి నేను హేమంత్ అన్న విషయంలో చిన్న కన్ఫ్యూజన్లో ఉన్నా. మా అన్నయ్యడి, ఎందుకంటే నేను 98.3లో స్టార్టింగ్ రైటర్గా చేసినప్పుడు అన్న అదే స్మార్ట్గా ఉన్నాడు, ఇప్పుడు కూడా అంతే స్మార్ట్గా ఉన్నాడు. ఆయన మహేష్ బాబు అంతే, అందం తగ్గదు. ఓకే, సో ఎస్, ఇప్పుడు మీరెందుకు కన్ఫ్యూజ్ స్టేట్లో ఉన్నారు? నేను ఫ్రెండ్స్ని కన్ఫ్యూజ్ చేశా, కానీ అమ్మాయిలు నన్ను కన్ఫ్యూజ్ చేస్తున్నారు. Don't confuse the confusion. The confusion will confuse you. End of the day you will be remaining as confused. Okay, హేమంత్ దగ్గరికి వెళ్దాం, అక్కడ రెడీగా ఉన్నాడు. ఇందాక నన్ను ఎవరో ఇద్దరు కలిసి గట్టిగా తిట్టారు కదా, చూస్తున్నా అన్ని చూస్తున్నా. ఓకే, నాతో పాటు మీ పేరేంటి? రమేష్. నా పేరు రమేష్. మైక్ తీసుకో రమేష్. చెప్పు రమేష్, నువ్వు దేని గురించి కన్ఫ్యూజ్ చెప్పు, ఏం కంగారు పడు, అంతా మనోళ్ళే. లవ్ అంటేనే ఒక కన్ఫ్యూజన్, లవ్వే సెట్ అవ్వనప్పుడు ఇవన్నీ ఎందుకు? ఇప్పుడు ఏంటి నీకు లవ్ సెట్ అవ్వలేదని కన్ఫ్యూజన్? సెట్ అవ్వలేదనే కన్ఫ్యూజన్, అది సగం అవుతుంది సగం అవ్వదు. ఓహో, నాకు అర్థమైంది. ప్రేమ అంటది పెళ్ళి అంటది, నువ్వు నాదో కాదో కన్ఫర్మ్ చేయట్లా. నిజంగా పాపం డేంజరస్ కన్ఫ్యూజన్ అది. ఐ అండర్స్టాండ్. థ్యాంక్ యూ సో మచ్. మీ పేరేంటిని? రవికుమార్. ఓకే రవి, మీరు చెప్పండి దేని గురించి కన్ఫ్యూజ్డ్? ఈ ఫొటోస్ చూస్తుంటే స్లమ్ ఏరియాలో ఉన్నాడు, అసలు ఈ స్లమ్ ఏరియా నుంచి అమెరికాకి వెళ్తాడా వెళ్ళాడని ఒక కన్ఫ్యూజన్లో ఉన్నాను. ఓ మంచి క్వశ్చన్. ఓ పని చేద్దాం, శిరీష్ గారు వస్తారు కదా, వచ్చిన తర్వాత ఆయన్ని అడిగి ఆ క్లారిటీ తెచ్చుకుందాం, సరేనా? డన్. వింధ్య ఇక్కడే ఉన్నాను. ఈసారి ABCDకి ఫుల్ ఫామ్ ఏంటో అడిగి తెలుసుకుందాం. అంటే అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ అనేది మన అందరికీ తెలుసు, కానీ వెరైటీగా ఏమైనా చెప్తారేమో అడిగి తెలుసుకుందాం. జై బాబు చెప్పండి. ఓకే, సో ABCD ఫుల్ ఫామ్ ఏం చెప్తారు?
మనం చిన్నప్పుడు ఏబిసిడీలు నేర్చుకుంటేగా దా ఇప్పుడు చెప్పండి, ఇప్పుడు దాకా చెప్తా అన్నారు కదా, ఏబిసిడి ఫుల్ ఫామ్ అంటే మైక్ పెట్టేవారికి మాట్లాడడం కొంచెం కన్ఫ్యూజ్డ్గా ఉంటుంది అనమాట. మైక్లో మాట్లాడాలంటేనే కన్ఫ్యూజన్ ఫీల్ అవుతుంటారు. వెరీ గుడ్, లవ్లీ. మీరెందుకు కన్ఫ్యూజన్ స్టేట్లో ఉంటారు? నా గర్ల్ ఫ్రెండ్ ఏదో సింక్ లేకుండా డీపీస్ చేంజ్ చేసేస్తుంది, అందుకే కన్ఫ్యూజన్. గర్ల్ ఫ్రెండ్ డీపీస్ చేంజ్ చేస్తే కన్ఫ్యూజన్ అంట. సరే, ఇక్కడ ఎంతమంది ఏబిసిడి ఫుల్ ఫామ్ సరికొత్తగా చెప్తారు? ఓకేనా, ఇటు వచ్చేయండి, మీరు ఇటు వచ్చేయండి ప్లీజ్. ఓకే, సో చెప్పండి ఏబిసిడి ఫుల్ ఫామ్ ఏంటి? ఏబిసిడి ఫుల్ ఫామ్ అంటే మనకి మామూలుగా Oh, yes. మన ABCD సినిమా హీరో అల్లు శిరీష్ ఇస్ యా. వెల్కమ్. ఆల్ రైట్, ఇక్కడ ఫుల్ ఫామ్స్ విషయం ఎలా ఉన్నా ఇప్పుడిప్పుడే ఈ కార్యక్రమానికి వచ్చేసిన అల్లు శిరీష్ గారికి స్వాగతం, సుస్వాగతం. సో ఎస్, ఎవరు ఎంత కన్ఫ్యూజన్లో ఉన్నా ఆయన మాత్రం ఫుల్ ఆన్ క్లారిటీతో కనిపిస్తూ ఉన్నారు ఇవాళ. అండ్ అఫ్ కోర్స్ హేమంత్, మన కన్ఫ్యూజన్స్కి సమాధానం దొరికినట్టే కదా? సో నాకైతే ఏబిసిడి ఫుల్ ఫామ్ ఏంటంటే, అరే భాయ్ చలో నా మూవీ దేఖ్నే, ఏమంటారు? మే 17కి మూవీ రిలీజ్ అవుతుంది కాబట్టి ఏబిసిడి ఫుల్ ఫామ్ ఏంటో మేము కనిపెట్టేశాం. ఓకే, చాలా మంచి. ఓకే, మళ్ళీ ఇక్కడికి వచ్చేసిన ABCD మూవీ హీరో అల్లు శిరీష్, గుడ్ ఈవినింగ్, వెల్కమ్ టు దిస్ బ్యూటిఫుల్ ఈవినింగ్. అండ్ ఎస్, మీరు వచ్చే ముందు మేము వాళ్ళందరికీ ప్రామిస్ చేసాం దట్ ఈరోజు 3 E's గ్యారంటీగా ఉంటాయని. ఏంటో ఈస్ చెప్పు? ఎంటర్టైన్మెంట్, ఎగ్జైట్మెంట్, ఎంజాయ్మెంట్. అదిగోండి ఆయనే చెప్పేస్తున్నారు. అండ్ అంతేకాకుండా శిరీష్ ఆల్రెడీ ట్రైలర్ లాంచ్ మాటల మాంత్రికుడు త్రివిక్రమ్ గారు వచ్చి లాంచ్ చేశారన్న సంగతి మనందరికీ తెలిసిందే. అండ్ ఆ రోజు ప్రామిస్ చేశారు, నేను ఏమేమైతే మాట్లాడాలనుకుంటున్నానో మొత్తం అన్ని ప్రీ రిలీజ్ ఈవెంట్లో మాటలు బయట పెడతానని. సో ఆ మాటల కోసం కూడా మేము వెయిట్ చేస్తున్నాం. ఎస్, సో దానికంటే ముందు ఇక్కడికి వచ్చేసిన ABCD మూవీ హీరోయిన్ రుక్సార్ డిల్లన్ కి కూడా వెల్కమ్. ఓ ఎస్, సో ఇక్కడ మాత్రం ద ఫస్ట్ సాంగ్ ప్లే అవడానికి రెడీగా ఉంది. ఓకే, అమెరికా అనే ఒక వీడియో సాంగ్ ఇది. అంటే అమెరికాని బాగా మిస్ అవుతూ హీరో పాడినటువంటి పాట. నిజంగా ఎస్. సో ఇక్కడ మాత్రం దేశీ బాయ్ అండ్ దేశీ గర్ల్ ఇద్దరే వచ్చేసారు. యా, మరి ఇప్పుడు ఆ సాంగ్ ని విందామా? చూద్దామా? ఓకే, సో చూసేద్దాం. దేర్ వి గో. అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక, బ్యాడ్ టైమే నన్ను బ్యాట్ తోటి కొడితే డెస్టినీ ఎగిరెళ్ళి డస్ట్ బిన్ లో దూకిందే. అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక. అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక, బ్యాడ్ టైమే నన్ను బ్యాట్ తోటి కొడితే డెస్టినీ ఎగిరెళ్ళి డస్ట్ బిన్ లో దూకిందే. అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక. వావ్, సూపర్ గా ఉంది కదూ ఆ వీడియో అమెరికా చూస్తూ నుంచి- ఉంటే. అమెరికా నుంచి ఇండియాకి వస్తే ఇన్ని కష్టాలు ఉంటాయా? ఎప్పుడు వెళ్ళలేదు కాబట్టి మనకు తెలియదేమోలే. అంటే అమెరికాకి బాగా అలవాటు పడిపోయి ఇక్కడికి వచ్చి ఉంటే అలాంటి కష్టాలు ఉంటాయేమో. ఆర్ అదర్వైజ్ ఇండియాని ఎవరు మిస్ అవుతారు చెప్పండి? ఎనీవేస్, KLM ఫ్యాషన్ మాల్ అండ్ బిగ్ సి ప్రౌడ్లీ ప్రెజెంట్స్ ABCD ప్రీ రిలీజ్ ఈవెంట్ పవర్డ్ బై శ్రీ చక్ర మిల్క్ ప్రొడక్ట్స్ కి వచ్చేసినటువంటి ఫ్యాన్స్ అందరికీ మరొకసారి స్వాగతం, సుస్వాగతం. అండ్ ఆఫ్ కోర్స్ ఈ కార్యక్రమాన్ని మీరు లైవ్ లో వీక్షిస్తున్నారు ఆన్ TV9, TV1, NTV, వనిత అండ్ జీ సినిమాలు. మరి ఇవాల్టి ఈ కార్యక్రమానికి అసోసియేట్ స్పాన్సర్స్ శ్రేయస్ వెడ్డింగ్, అండ్ అలానే ఈ కార్యక్రమాన్ని చక్కగా ఆర్గనైజ్ చేస్తుంది శ్రేయస్ మీడియా, సౌత్ ఇండియాస్ #1 మూవీ ప్రమోషనల్ ఏజెన్సీ అండ్ ఆడియో ఆన్ మధుర ఆడియో. సురేష్ ప్రొడక్షన్స్ ప్రెజెంట్స్ మధుర ఎంటర్టైన్మెంట్ అండ్ బిగ్ బెన్ సినిమాస్ వారు ప్రొడ్యూస్ చేసిన సినిమా ABCD
ప్రొడ్యూసర్స్ మధురా శ్రీధర్ రెడ్డి అండ్ యష్ రంగినేని, కో-ప్రొడ్యూసర్ ధీరజ్ అండ్ డైరెక్టర్ సంజీవ్ రెడ్డి. బెస్ట్ పార్ట్ ఈస్ మ్యూజిక్ జూడా సందీప్. సో ఇప్పుడే మనం ఆ పాట ట్రైలర్ చూసాం కదా, వీడియో చూసాం కదా, ఆ పాట లైవ్ పర్ఫార్మెన్స్ చూద్దామా? ఓకే, మరి ఆలస్యం దేనికి, గట్టిగా చప్పట్లతో లెట్స్ వెల్కమ్ సత్య మాస్టర్స్ టీమ్ వన్స్ అగైన్. గట్టిగా చప్పట్లమ్మా, కమాన్. అమెరికా నా అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక, బ్యాడ్ టైమే నన్ను బ్యాట్ తోటి కొడితే డెస్టినీ ఎగిరెళ్ళి డస్ట్ బిన్ లో దూకిందే. అమెరికా నా అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక, ఖుషి ఖుషి లైఫే కిల్ అయిపోయిందే, కలర్ఫుల్ ఫ్రేమే డల్ అయిపోయిందే. అయ్యో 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 ఎలా ఉండేవాడో ఎలాగయ్యానో, సైకిల్లోనే ఇట్ట సైకిల్ వేసుకొచ్చి ఉన్న హ్యాపీనంతా పూచుకెళ్ళినట్టుందే. అయ్యో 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 ఎలా ఉండేవాడో ఎలాగయ్యానో. డాడు డబ్బకి డోలు డ్రమ్స్ లా మారిపోయిన లైఫ్, ఓ చాయ్ బన్నుతో గడపమన్నది వీధి చివరలో కేఫ్. చలినేమో ఆపట్లేదు చీప్ అండ్ బెస్ట్ బ్లాంకెట్, ఔడి కార్ సున్నాలాగా అయిపోయిందే ఇజ్జత్తు. ఇంత పొడుగు బిల్లు బ్యాంక్ బ్యాలెన్స్ నిల్లు, వాట్ దిస్ హెల్లు క్యూలు కట్టే కష్టాలు. అమెరికా నా అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక. రెక్కలిరిగిన ఫ్లైట్ మాదిరి కుప్ప కూలనే ఫేటు, నా లగ్జరీలకి ఒక్కసారిగా మూసుకున్నదే గేటు. చెప్పుల్లో గోల్డ్ వస్తూనే డ్రైనేజీలో పడ్డట్టు, ఎవ్రీ డే బఫర్ అవుతోంది సఫర్ అవుతోంది కంఫర్ట్. పబ్బులో నా డాన్సు పక్కనేమో గర్ల్స్, ఎక్కడుంటే బాసు ఇన్ని ఉంటే హార్డల్స్. అమెరికా నా అమెరికా మిస్ అవుతున్నా బాగా, సమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక. అయ్యో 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 ఎలా ఉండేవానో ఎలాగయ్యానో. అయ్యో అలాంటి పర్ఫార్మెన్స్ తర్వాత అలాంటి సైలెన్స్ ఉండకూడదు తెలుసా? కమాన్, గట్టిగా క్లాప్ ఫర్ దెమ్. అంటే గ్రౌండ్ రియాలిటీని చూపించారు ఇక్కడికి వచ్చి ఒక్కసారిగా, అండ్ ఇక్కడ స్వచ్ఛ భారత్ జరగాల్సిందే ఇప్పుడు. యా, అండ్ పైగా ప్రతిసారి సత్య మాస్టర్ స్టేజ్ మీదకి వచ్చి స్టెప్పులు వేస్తే ఇదిగో అద్దరిపోతలా. ఆల్రైట్, యాక్చువల్లీ నేను ఈ ప్రోగ్రామ్ ఇంకొంచెం ముందుకు తీసుకెళ్ళడానికి ఐ రిక్వెస్ట్ ఈ సినిమా ప్రొడ్యూసర్ మధురా శ్రీధర్ రెడ్డి గారు టు ప్లీజ్ కమ్ ఆన్ స్టేజ్, అలాగే కో ప్రొడ్యూసర్ ధీరజ్ గారు టు ప్రెజెంట్ ది బొకే టు రాజా గారు. ఈ సినిమాలో ఒక కీ రోల్ పోషించినటువంటి రాజా గారిని సాదరంగా వేదిక మీదకి ఆహ్వానిస్తున్నామండి.
ఈ మధ్యకాలంలో ఫిదా, అంతరిక్షం వంటి సినిమాల్లో నిజంగా ఫ్యాంటాస్టిక్ పర్ఫార్మెన్స్ చేసిన రాజా గారు టు ప్లీజ్ కమ్ ఆన్ స్టేజ్ అండ్ గట్టిగా చప్పట్లమ్మా. లెట్ వెల్కమ్ హిమ్, కమ్ ఆన్. సో ధీరజ్ గారు అండ్ మధురా శ్రీధర్ రెడ్డి గారు ఇద్దరు కూడా తనకి బొకే ప్రెజెంట్ చేయవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. శ్రీధర్ రెడ్డి గారు, వి ఆర్ వెయిటింగ్ ఫర్ యూ సార్. అచ్చా, ఓకే. ఎలా ఉండేవాడో ఎలాగయ్యానో సైక్లోనే ఇట్టా. సో ఆల్రెడీ రిలీజ్ హడావిడిలో పడిపోయి ప్రొడ్యూసర్స్ చాలా చాలా బిజీ అయిపోయారు. అండ్ ఎస్, ఆఫ్ కోర్స్, దట్స్ రాజా ఫర్ యూ, లేడీస్ అండ్ జెంటిల్మెన్. అండ్ రాజా గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం ఇప్పుడు ABCD వర్కింగ్ ఎక్స్పీరియన్స్ గురించి. థ్యాంక్ యూ వెరీ మచ్. అందరికీ గుడ్ ఈవినింగ్. ఫస్ట్ ఐ వాంట్ థ్యాంక్ సంజీవ్ గారు అండ్ శ్రీధర్ గారు ఫర్ దిస్ వండర్ఫుల్ ఆపర్చునిటీ. హేమంత్ చెప్పినట్టు ఐ బీన్ డూయింగ్ క్వైట్ అ ఫ్యూ రోల్స్ దీస్ డేస్ అండ్ దిస్ వన్ ఇస్ వెరీ స్పెషల్ టు మీ. ఇంతకుముందు ఎప్పుడు చేయనట్టుగా ఇట్ హ్యాస్ అ స్పెషల్ టచ్ టు ఇట్. And thanks to Sanjeev for bringing it out of me. And Sirish, it's fantastic to work with him. He's a great co-actor. And Rukshar, I'm sorry we didn't get to work in this movie together in any of the scenes, but all the best for you. And Bharat and the whole team, there's a lot of energy when we're working on it, and we're really, really looking forward for this movie. Okay, on May 17th, please watch it in theaters. All the best to the whole team. థ్యాంక్ యూ సో మచ్. సో సినిమా రిలీజ్కి సిద్ధంగా ఉంది కాబట్టి ఫ్యాన్స్ అందరూ కూడా చాలా ఈగర్గా వెయిట్ చేస్తున్నట్లు అనిపిస్తుంది. అండ్ ఇప్పుడు యాక్చువల్లీ నాకు ABCD గురించి ఫాస్ట్ మన అందరికీ అటెన్షన్ వచ్చింది ఎప్పుడు అంటే ఆ మెల్లమెల్లగా పాట విన్నప్పుడు కదా. ఎస్, అసలు ఈ పాటల క్రియేటర్ ద మ్యూజిక్ డైరెక్టర్ గారిని ఒకసారి స్టేజ్ మీద పిలుద్దామా? యా. సో కానీ దానికంటే ముందు వన్స్ అగైన్ రిక్వెస్ట్ ద కో ప్రొడ్యూసర్ ధీరజ్ గారు టు ప్లీజ్ కమ్ ఆన్ స్టేజ్. ఎందుకంటే మీరు ఇప్పుడు బొకే అందించాలి టు ద మోస్ట్ స్పెషల్ పర్సన్, ద మ్యూజిక్ డైరెక్టర్ ఆఫ్ ద ఫిల్మ్. జూటా సాంది గారిని వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. అండ్ ఆఫ్ కోర్స్ ఈ మూవీ మ్యూజిక్ చాలా విభిన్నంగా డిఫరెంట్గా అనిపించింది మొదటి సాంగ్ రిలీజ్ అయినప్పటి నుంచి కూడా. సో కంగ్రాచులేషన్స్ ఆన్ ది సక్సెస్ ఆఫ్ ఆడియో. సో ఒకసారి గట్టిగా చప్పట్లు కొడదామా? ఎస్, మ్యూజిక్ డైరెక్టర్ జూడా సాంది ఇక్కడ. ఇన్ఫ్యాక్ట్ ఈయన మాట్లాడటం మాత్రమే కాదు, ఈరోజు లైవ్ పర్ఫార్మెన్స్ కూడా చేస్తారట. సో లెట్స్ సీ. అందరికీ నమస్కారం అండి. థ్యాంక్ యూ. ఆర్ యు గైస్ విత్ మీ అట్ ద బ్యాక్? మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే. I can't hear you. మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా లావే. కళ నిజం ఒకే క్షణం అయోమయంగా ఉందే. చెరో సగం పంచే విధం ఇదేమిటో బాగుందే. How are you guys doing this evening? ముందుగా ఇక్కడికి వచ్చిన ఫ్యాన్స్కి మరియు మీడియా మిత్రులకి, నాపై చూపించిన ప్రేమకి మరియు నాకు ఇచ్చిన సపోర్ట్కి మీరందరికీ చాలా చాలా థ్యాంక్ యూ. ముఖ్యంగా నాతో పనిచేసిన మ్యూజిషియన్స్ మరియు లిరిక్ రైటర్స్, సింగర్స్ అందరికీ చాలా థ్యాంక్స్. It's only possible because of them that we have ABCD album. It's so cool to have, and it's so beautiful to have our natural star Nani Garu with us this evening. And a special thanks to Suresh Productions and Big Ben Cinemas for presenting our movie. Our producers, Mr. Sridhar Garu, Yash Rangini Garu, and our co-producer Dheeraj Garu. They've apparently made me pretty rich with this film, not just with money though, but with all their love and respect. Thank you, sir. Our director, Sanjeev Reddy. Meeru cinema chusin tarvata 100% I believe that all of you are going to enjoy American Born Confused Desi. I want to thank all the co-stars, wishing them all the best. And Rukshar, I don't think anybody else could have replaced you.
You were absolutely beautiful and brilliant on screen. And our rock star for the evening, Allu Sirish. I'm so proud to say that he's my friend today. We've had a beautiful journey which we cannot explain. We just cherish it for our lifetime. And thank you all. Are you guys ready? Are you ready to have fun? Let's go. Let me see those hands up in the air. That's how we're rolling. I live my life like a star. I'm gonna fly up far. Feeling nice, so fly. Cause I'm living like a rock star. A, B, C, D. American born, confused, they say. What I do or what I don't. Yeah. Won't matter with the woman I roll. Cause I'm living so high and fly. Say my name, what? A, B, C, D. American born, confused, they say. A, B, C, D. American born, confused, they say. Come on, put your hands up in the air, everybody! I got my wings, I'm gonna spread them till I start to fly. Send my love to the moon and back and watch you scream. Watch you shake, watch you dance, watch you make a move. Tonight ain't over cause I make the rhythm blow, blow. Paradise on earth. Mama gonna be proud of me. Oh baby, don't you see? Money, booty, fame all on me. Jump, A, B, C, D. American born, confused, they say. A, B, C, D. American born, confused, they say. I trade my life for the fame. You got me calling my name. Oh baby, it's not just the same. I'm living my life not the same. Nothing's gonna stop me, baby. I kiss the sun and kiss you back. Right soul riding with my flow. Nothing's gonna bring me down. I look in your eyes and say, go booyah, booyah, don't you see? There's a word inside my eyes, go good. That's born to be wild and free. I live my life like a star. I'm gonna fly up far. Feel nice, so fly. Cause I'm living like a rock star. American born, confused, they say. American born, confused, they say. Thank you. Love you all. వాట్ ఎన్ ఎనర్జీ అండి. ఒక్కసారి మీరు ఇలా వస్తారా యాక్చువల్లీ ప్లీజ్? మీరు రండి. అసలు మీకు అసలు మేము అందరం గట్టిగా అసలు ఈ హాల్ పగిలిపోయేంత రేంజ్లో వి విల్ క్లాప్ అయ్యూ. కమ్ ఆన్ జగన్ పర్ఫార్మెన్స్ కి. కాదు హేమంత్, నాకు ఒక క్వశ్చన్ ఉంది. సినిమాలోనేమో హీరో అమెరికాన్ మిస్ అవుతూ అమెరికాన్ పాట పాడారు. మీరు రియల్ లైఫ్లో ఎవరినైనా మిస్ అయ్యి అలాంటి పాటలు పాడారు ఎప్పుడైనా? లేకపోతే ఏదైనా ప్లేస్ని మిస్ అయ్యి అలాంటి పాటలు ఏమైనా? ఎప్పుడూ జరగలేదు. చాలా సేఫ్ ఆన్సర్ ఇచ్చారు. ఓకే, ఆల్ రైట్. థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్ అస్. థ్యాంక్ యూ సార్, వండర్ఫుల్ పర్ఫార్మెన్స్. థ్యాంక్స్ అగైన్. ఆహా, చాలా సేఫ్గా తప్పించుకున్నారు ఆయన. తర్వాత మళ్ళీ అందరినీ పైకి పిలిచినప్పుడు ఏదో ఒకటి చేసి ఇరికించేసేయాలి హేమంత్. ఓ యాక్చువల్లీ మనం టీజర్ చూసాం, మోషన్ పోస్టర్ చూసాం. ఒక్కసారి మనందరి కోసం ఆల్రెడీ రిలీజ్ చేసిన ABCD ట్రైలర్ చూద్దామా? డెఫినెట్లీ. సో రిలీజ్ అయిన వెంటనే ఎంతో మంచి స్పందన వచ్చింది. యూట్యూబ్లో మనం రెగ్యులర్గా చూస్తూ ఉన్నాం. అండ్ ఆఫ్ కోర్స్ మరొకసారి మీ అందరి కోసం దేర్ వి గో, ABCD ట్రైలర్. హాయ్, మై నేమ్ ఇస్ అవి. నేను లైఫ్లో 3 E's ని ఫాలో అవుతాను: ఎంజాయ్మెంట్, ఎంటర్టైన్మెంట్
ఎక్సైట్మెంట్. ఇక్కడ ఎంత చూసినా ఓవర్ వైట్, డల్ బ్లాక్ రెండు కలర్లే ఉంటాయి. కానీ ఇండియా అలా కాదు, వెరైటీ ఆఫ్. ట్రైలర్ ప్లీజ్. హాయ్, మై నేమ్ ఇస్ అవి. నేను లైఫ్లో 3 E's ని ఫాలో అవుతాను. ఎంజాయ్మెంట్, ఎంటర్టైన్మెంట్, ఎక్సైట్మెంట్. ఇక్కడ ఎంత చూసినా ఓవర్ వైట్, డల్ బ్లాక్ రెండు కలర్లే ఉంటాయి. కానీ ఇండియా అలా కాదు, వెరైటీ ఆఫ్. ఓకే, సో ఎస్, మరొకసారి కో ప్రొడ్యూసర్ ధీరజ్ గారిని వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నామండి. ధీరజ్ గారు, మీ అందరూ డో వరీ, ఇది మీరు ఆల్రెడీ చూసిన ట్రైలర్, కొత్త ట్రైలర్ కూడా ఉంది. అది కూడా ఈరోజు మేము స్పెషల్గా మీ అందరి కోసం ఈ ఈవినింగ్ మీకు ప్రెజెంట్ చేయడానికి రెడీగా ఉంది. ప్లే చేస్తాం, కానీ దానికంటే ముందు ఈరోజు ఎస్ ఆఫ్ కోర్స్ అక్కడ సిబు తమీన్ గారు అండ్ బెక్కం వేణుగోపాల్ గారిని వేదిక మీదకి సాదరంగా ఆహ్వానిస్తున్నాం అండి. అండ్ ధీరజ్ గారిని బొకే ప్రెజెంట్ చేయవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. ఎస్, మలయాళం సినిమాలు ప్రొడ్యూస్ చేస్తున్న ప్రొడ్యూసర్ సిబు తమీం గారు, అలాగే హుషారు ప్రొడ్యూసర్ అనాలి, హుషార్ అనే వ్యక్తి బెక్కం వేణుగోపాల్ గారు. సార్, వి రిక్వెస్ట్ యూ టు ప్లీజ్ కమ్ ఆన్ స్టేజ్. That's how we roll it. I live my life like a star. I'm gonna fly up far. Feeling nice, so fly. 'Cause I'm living like a rock star. A, B, C, D. American born, confused they say. What I do or what I don't. Yeah, won't matter with the అండ్ సార్, బెక్కం గారు, ఎస్ మీరు మా టీంకి మీ విషెస్ అందించాలి సార్ ప్లీజ్. ABCD is always close to my heart because ABCD was my first movie as a production in Malayalam. We did a small movie there. Here we have a wonderful team, humble, simple, wonderful team. Always talk about movies. That is how I met the director, the producer, and our Sirish brother. And the casting is wonderful. I think you cannot ask more than better casting than this. And the technical team. I can say a small DSP also here. DSP is my good friend. The music director is almost has the same energy like DSP. I think this movie will rock like Sirish brother. All the best for the team. Thank you. సార్, వేణుగోపాల్ గారు మిమ్మల్ని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. అందరికీ నమస్కారం. ABCD సినిమా నేను చూశాను. శ్రీధర్ గారు 1 వీక్ బ్యాక్ నేను ఎడిటింగ్ రూమ్లో సినిమా చూసా. పక్కా హిట్ సినిమా. ఫస్ట్ షాట్ నుంచి లాస్ట్ షాట్ వరకు త్రూ అవుట్ ఎంటర్టైన్మెంట్, ఎమోషన్ పర్ఫెక్ట్గా క్యారీ చేశారు డైరెక్టర్ గారు. డెఫినెట్లీ ఈ సినిమా మంచి పేరు తెచ్చిపెడుతుంది ప్రొడ్యూసర్ గారికి, హీరోకి అని అందరికీ. ఆల్ ద బెస్ట్ టీం అందరికీ. శిరీష్ గారు ఎక్స్ట్రీమ్లీ నేను పర్ఫార్మెన్స్ చాలా బాగా నచ్చింది. అన్ని సినిమాల్లో కంటే ఇప్పుడు ఈ సినిమాలో ఒక రేంజ్ కనిపించింది నాకు. డెఫినెట్లీ ఈ సినిమా ద్వారా మీరు మరో సక్సెస్ అందుకోబోతున్నారు. డ్యామ్ షూర్గా ఇప్పుడే ఆల్ ద బెస్ట్ కాదు, కంగ్రాట్స్ చెప్తున్నా. సినిమా డైరెక్టర్, మా ఫ్రెండ్ డైరెక్టర్కి ఫస్ట్ సినిమా చాలా బాగా డీల్ చేశాడు. ఈ సినిమాలో పనిచేసిన టెక్నీషియన్లందరికీ, ముఖ్యంగా మధురా శ్రీధర్ గారికి నా ప్రత్యేక శుభాకాంక్షలు. ఆల్ ద బెస్ట్ టీం అందరికీ. థ్యాంక్ యూ వెరీ మచ్ సార్. మీరు అసలే ఇప్పుడు హుషారు ప్రొడ్యూసర్ సార్. మీరు ఒక్కసారి మీరు ఒక సాంగ్ ప్లే చేయాలి, లాంచ్ చేయాలి. మెల్లమెల్లగా సాంగ్ ప్రోమో లాంచ్. థ్యాంక్ యూ అండి. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే. మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే. కళ నిజం ఒకే క్షణం అయోమయంగా ఉండే. చెరో సగం పంచే విధం ఇదేమిటో బాగుండే. మెల్ల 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 మెల్లగా గుండెల్లో
అదనమాట సంగతి. అండ్ ఇప్పుడే ఈ కార్యక్రమానికి విచ్చేసిన డి సురేష్ బాబు గారికి అండ్ వెంకీ అట్లూరి గారికి స్వాగతం, సుస్వాగతం. గుడ్ ఈవినింగ్ సార్. సో ఎస్ ఆఫ్ కోర్స్ డి సురేష్ బాబు ప్రెజెంట్స్ అని ప్రతి సినిమా మీద ఒక బ్యానర్ అలా పడితే చాలు ఆబ్వియస్గా సినిమా హిట్ అయిపోతుందన్న సంగతి మనందరికీ తెలిసిందే. బట్ ఆఫ్ కోర్స్ ఇప్పుడు దాకా మనం మెల్లమెల్లగా ప్రోమో చూసాం. మరి అదే సాంగ్ మీద ఇక్కడ ఒక అద్భుతమైన డాన్స్ పర్ఫామ్ చేయడానికి సత్య మాస్టర్ టీమ్ మరొకసారి రెడీగా ఉన్నారు. సో ఆర్ యు రెడీ? ఒక్కసారి గట్టిగా చప్పట్లు కొడదామా? మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చెల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే, కళ నిజం ఒకే క్షణం మయోమయంగా ఉందే, చెరో సగం పంచే విధం ఇదేమిటో బాగుందే. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చెల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే. నీతో చేరుతూ ఏదో కొత్తగా మరో నేనులా మారానే, కదరమ్మని అలవేలితో కలానే ఇలా పావే. ఎందుకేమో ముందు లేదే ఈ హాయి, సందడేమో అల్లుతూనే నీ వైపు. ప్రతి క్షణం సంతోషమే నేనెప్పుడు చూడందే, ప్రపంచమే చూసానులే నీలా ఏది లేదంటే. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే. మెరిసే లోపలే మనసే మురిసే నీవిలా కలిసే, నిమిషాలు రోజులై నిలిచేను చేతిలో, నేనుంటా నీడలా ఇలా నీతోనే అన్ని వేళలా. మెల్ల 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 మెల్లగా నచ్చాడే అల్లరేదో తెచ్చాడే, మెల్ల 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 మెల్లగా నచ్చాడే అసలేవో ఇచ్చాడే. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే. ఓ
ఇప్పుడే ఈ కార్యక్రమానికి విచ్చేసిన న్యాచురల్ స్టార్ నాని గారికి స్వాగతం సుస్వాగతం. సో సమ్మర్ సెన్సేషనల్ బ్లాక్ బస్టర్ హిట్ కొట్టారు జర్సీతో. సో హార్టీ కంగ్రాచులేషన్స్ ఫ్రమ్ టీమ్ ABCD అండ్ థ్యాంక్ యూ సో మచ్ సత్య మాస్టర్స్ టీమ్ వన్స్ అగైన్. ఎస్ బ్యూటిఫుల్ పర్ఫార్మెన్స్ చూసాం ఇప్పటి వరకు మనం. ఈరోజు ఈ ఈవినింగ్ ఈ ABCD మూవీ ప్రీ రిలీజ్ ఫంక్షన్ కి చీఫ్ గెస్ట్ గా వచ్చేసిన నాని గారికి మళ్ళీ మా అందరి తరఫున స్వాగతం సుస్వాగతం. KLM Fashion Mall and Big C proudly presents ABCD pre-release event co-powered by, of course, Sri Chakra Milk Products. So మరొకసారి కార్యక్రమానికి విచ్చేసిన ఫ్యాన్స్ అందరికీ కూడా పేరు పేరున స్వాగతం సుస్వాగతం. ఎస్ ఇప్పుడే మనం మెల్లమెల్లగా పాట చూసాం, పర్ఫార్మెన్స్ చూసాం. మరి ఈ పాట రాసిన ఆ వ్యక్తిని పిలుద్దామా? ఈ మధ్య కాలంలో తెలుగు సినిమాలో రొమాంటిక్ సాంగ్స్ అంటే అది హ్యాపీ వర్షన్ అయినా సాడ్ వర్షన్ అయినా సరే ఆయన పెన్ నుంచి రావాల్సిందే. వి రిక్వెస్ట్ లిరిసిస్ట్ కృష్ణకాంత్ గారు టు ప్లీజ్ కమ్ ఆన్ స్టేజ్ అండ్ ధీరజ్ గారు ఆయనకి బొకే ఇవ్వాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. మధురా శ్రీధర్ రెడ్డి గారిని కూడా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి టు ప్రెజెంట్ ది బొకే అలాంగ్ విత్ ధీరజ్ గారు. గుడ్ ఈవినింగ్ సార్. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు తెల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో. సో ఇప్పుడు కృష్ణకాంత్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. హలో, గుడ్ ఈవినింగ్ కావాలండి. ముందుగా మధురా శ్రీధర్ గారండి, నేను ముందు ఒక ప్రైవేట్ ఆల్బమ్ చేసిన ఒక 10 years బ్యాక్. దాన్ని మధుర ఆడియో నుంచే రిలీజ్ చేసాం అనమాట. సో అలా మా పరిచయం స్టార్ట్ అయింది. తర్వాత ఎన్నోసార్లు ఆయనకి పాట రాయాలని ట్రై చేయడం, ఆయన కూడా ఇద్దామనుకోవడం కానీ కుదరలేదు. సో ఇన్నాళ్ళకి ఇంత పెద్ద హిట్ సాంగ్తో నాకు ఈ ఛాన్స్ వచ్చింది. సో థ్యాంక్స్ టు మధురా శ్రీధర్ గారు. కొత్త మ్యూజిక్ డైరెక్టర్ అన్న కూడా జుదా శాండీ చాలా ఇంట్రెస్టింగ్ మ్యూజిక్ ఇచ్చారు. ఇది ఒకే పాట కాదు, మిగతా అన్ని పాటలు కూడా చాలా బాగున్నాయి. సో ఈ మెల్లమెల్లగా అన్ని ప్లాట్ఫామ్లో కలిపి 25 million వ్యూస్ క్రాస్ చేయడం అసలు చాలా హ్యాపీగా అనిపించింది. సో ఆల్రెడీ సాంగ్ పెద్ద హిట్ అయింది, సినిమా కూడా అలాగే అంత రేంజ్లో హిట్ అవ్వాలని చెప్పి కోరుకుంటున్నాను. సో ఈ సినిమా డైరెక్టర్ సంజీవ్ గారికి, అల్లు శిరీష్ గారికి, రుక్షా గారికి, అందరికీ టీం అందరికీ ఆల్ ది బెస్ట్ చెప్తూ థ్యాంక్స్ ఎలాట్ అండి. గుడ్ ఈవినింగ్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్ సార్. అండ్ ఆడియన్స్ పల్స్ తెలుసుకోవాలి హేమంత్ అప్పుడప్పుడు. సో వీళ్ళంతా ఒక బ్యూటిఫుల్ అమ్మాయి ఇక్కడికి వచ్చి మాట్లాడితే వెయిట్ చేస్తున్నారనమాట చూడాలని. నేను కూడా, నువ్వు కూడా అర్థమైపోయింది. Of course, let's welcome the beautiful Rukshar onto the stage to speak a few words about her working experience. And of course, ఈ మధ్య బాలీవుడ్ వైపు కూడా తన అడుగులు వేస్తున్నది, బుడిబుడి అడుగులు. సో అక్కడ కూడా సక్సెస్ఫుల్ అవ్వాలని చెప్పి మనం అంతా మన చప్పట్లతో ఆల్ ది బెస్ట్ చెప్దామా? Come on. I request Dheeraj garu, the co-producer, to please present bouquet. మెల్ల మెల్లగా గుండెల్లో కొత్త రంగు తెల్లావే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా లావే. All yours. అందరికీ నమస్కారం. సో ఫస్ట్లీ మా ట్రైలర్కి అండ్ సాంగ్ మెల్లమెల్లగాకి చాలా మంచి రెస్పాన్స్ వచ్చింది. సో అందరికీ చాలా థ్యాంక్స్. అండ్ ఆ చీఫ్ గెస్ట్ మన కృష్ణ నాని గారికి ఈ ఫంక్షన్ నా టీంలో సపోర్ట్ he's come to support it, he's come to support the film. So thank you so much for coming. It's great to have you here. And coming to ABCD, American Born Confused Desi. Firstly, my producers Madhura Sridhar Garuki, Yash Rangineni Garuki and Dheeraj Garuki, chala thanks. I think movie shoot lo naku chala support and chala help chesaru. It was a great time working with them. So thank you so much. And
నా డైరెక్టర్ సంజీవ్ గారు మూవీలో చాలా పేషెన్స్ చాలా స్వీట్లో చేశారు అండ్ హీ వాజ్ ఆల్వేస్ వెరీ డెడికేటెడ్ యాజ్ అ డైరెక్టర్ సో ఐ విష్ హిమ్ ఆల్ ది బెస్ట్ ఫర్ హిస్ డెబ్యూ ఫిల్మ్ అండ్ last but not the least, my co-star Allu Sirish. I think he's super energetic on sets and it's great shooting and working with him. He is a bundle of energy and I think ee movie lo chala help, chala dedication lo chesaru. I think that's a great quality. So thanks for being such a great co-star. All the co-stars, all the actors, thank you so much for being a part of this film and giving me the character of Neha. మా క్యారెక్టర్ నేహాకి చాలా పాజిటివ్ రెస్పాన్స్ ఇచ్చారు సో ఫ్యూచర్లో ప్లీజ్ కీప్ సపోర్టింగ్ మీ అండ్ గివ్ మీ ఆల్ యువర్ లవ్ లైక్ యూ ఆల్ ఆల్వేస్ హ్యావ్ 17 మేలో ద ఫిల్మ్ ఇస్ రిలీజింగ్ మీ అందరి ఫ్యామిలీ అండ్ ఫ్రెండ్స్లో చూడండి అండ్ ప్లీజ్ ఎంజాయ్ ద ఫిల్మ్ హోప్ యూ గైజ్ లవ్ ఇట్ యాజ్ మచ్ ఎస్ వీ లవ్ మేకింగ్ ఇట్ ఫర్ యూ ఆల్ థ్యాంక్ యూ సో మచ్ థ్యాంక్ యూ. రుక్షార్ మీరు అలా వెళ్ళిపోతామంటే మేము వదిలిపెట్టాము మీకోసం ఇక్కడ ఒక చిన్న ట్రిక్కీ క్వశ్చన్ అనమాట ఆల్రెడీ కృష్ణార్జున యుద్ధం మూవీలో మీరు నానితో వర్క్ చేశారు అండ్ ఇప్పుడు ఆఫ్ కోర్స్ ఏబిసిడిలో అల్లు శిరీష్తో సో ఇద్దరిలో ఎవరితో వర్క్ చేయడం మీకు బాగా నచ్చింది? I think both together in one film. No, diplomacy oddamma, you have to choose one. Choose one? How can I choose one? I think both together in one film would be perfect. Sir, open chedam. You worked with both the actors Nani and Sirish garu kada. Who was more fun, tell me? I think Sirish is more talkative. So, yeah, Sirish talks more. But Nani sir, I think he saves his energy for the take. So, he's actually quiet, but when the take comes, I'm just like, oh my God, this energy is next level. ఓకే సో మొత్తానికి ఒక పని చేద్దాం ఇంకో క్వశ్చన్ అడుగుదాం. ఓకే ఇక్కడ ఇద్దరు హీరోలు ఉన్నారు కదా మీ ఇద్దరు హీరోలు టెల్ మీ వన్ స్పెసిఫిక్ థింగ్ దట్ యు లెర్న్ ఫ్రమ్ ఈచ్ ఆఫ్ దెమ్ అంటే ఇద్దరు నుంచి మీరు నేర్చుకున్న ఒక్కొక్క విషయం ఎనీథింగ్. I think Nani garu, from him I've learned to not be prepared for a scene. I think just being on spot, like how we all know him as the natural star, just go with the flow. I think that quality he really taught me, and definitely not to nod my head too much. That also. And Sirish, I think maybe spontaneity on set, like the way he used to just on spot, you know, just improvise and make the scene better. I think, yeah, I would learn that from him. ఆల్ రైట్ థ్యాంక్ యూ సో మచ్ మొత్తానికి Thank you, మనకు thank you తెలిసిన so much. ఇన్ఫర్మేషన్ ఏంటి అంటే శిరీష్ బాగా టాకటివ్ అంట సో సెట్లో బాగా అల్లరి చేసేది మాత్రం శిరీష్ అని అంటున్నారు. థ్యాంక్ యూ సో మచ్ రుక్షా ఫర్ జాయినింగ్ అస్ అండ్ ఆల్ ది బెస్ట్ టు యు రుక్షా. థాంక్యూ. ఎస్ సో అదన్నమాట సంగతి. అండ్ అంతేకాకుండా నాని గారి దగ్గర నుంచి న్యాచురల్గా మాట్లాడడం లేదంటే ముందుగా ప్రిపేర్డ్గా ఉండకపోవడం నేర్చుకున్నారంటే అందుకే స్టేజ్ మీదకి వచ్చి మాట్లాడడం అనగానే ఏం ప్రిపేర్ అవ్వలేదన్నారు టక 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 మాట్లాడేశారు. ఓకే అంటే ఒక సినిమాలో నేర్చుకుంది ఇంకో సినిమాలో అప్లై చేసిందంటే ఓహో సరే అయితే మూడో సినిమా ఇంకా అదిరిపోతుంది అనమాట. ఓకే ఈరోజు మాత్రం ఏబిసిడి సినిమాకి సంబంధించి మనం కొన్ని పాటలు చూసాం కానీ ఇప్పటివరకు చూడని ఆర్ మీరు వినని ఒక సాంగ్ మీకోసం ఇప్పుడు మేము రిలీజ్ చేయబోతున్నాం అండ్ ఆ రిలీజ్ చేయడానికి ఇంకొక గెస్ట్ని మేము స్టేజ్ మీదకి పిలవబోతున్నాం. ఎస్ ఆయనే ద డైరెక్టర్ వెంకీ అట్టూరి గారు. సార్ రిక్వెస్ట్ యూ టు ప్లీజ్ కమ్ ఆన్ స్టేజ్ అండ్ కో ప్రొడ్యూసర్ ధీరజ్ గారు టు ప్లీజ్ ప్రెజెంట్ బొకే. కళా నిజం ఒకే క్షణం మయోమయం గావుందే చెరో సగం పంచే విధం ఇదేమిటో బాగుందే. అల్లు అర్జున్ గారి ఫ్యాన్స్ అందరికీ నమస్కారం అండి. మెగా అభిమానులందరికీ నమస్కారం. అండ్ ఈ ఫిల్మ్ టీజర్ ట్రైలర్ అన్నీ చాలా అట్రాక్టివ్గా ఉన్నాయి. అండ్ శిరీష్ గారికి అండ్ రుక్ సార్ యూ లుక్ రియలీ బ్యూటిఫుల్. అండ్ సంజీవ్ యూ మస్ట్ హ్యావ్ డన్ అన్ ఆసమ్ జాబ్ ఎందుకంటే ట్రైలర్ చాలా ఇంప్రెసివ్గా అనిపించింది. అండ్ అలాగే మ్యూజిక్ డైరెక్టర్స్ ఆల్రెడీ ఐ థింక్ 10 million కొట్టింది మెల్లమెల్లగా సాంగ్. అండ్ ఇవన్నీ ఏంటంటే గుడ్ సైన్స్ బిఫోర్ అ మూవీ రిలీజ్. అండ్ నాకు శ్రీధర్ గారు నాకు ఎప్పటి నుంచో నాకు ఆల్మోస్ట్ 10 years నుంచి పరిచయం. నన్ను హీరోగా ఇంట్రడ్యూస్ చేశారు, రైటర్ కింద ఇంట్రడ్యూస్ చేశారు. సో ఐ విష్ హిమ్ ఆల్ ద బెస్ట్.
థ్యాంక్ యూ సార్. అండ్ ధీరజ్, మీకు కూడా ఆల్ ద బెస్ట్. అండ్ ఐ విష్ ద ఎంటైర్ ABCD టీమ్ a very good luck. Okay, celebrity song launch. సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో, సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. మందు కొట్టేసి మిడ్ నైట్ లోన నక్క తోకేదో తొక్కుంటాడే. ముందు జన్మల్లో భక్తి ఎక్కువై రామ కోటేదో రాసుంటాడే. సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో, సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. Mia, mia, mamma mia, picture kali mata media. Mia, mia, mamma mia, vede kali Wikipedia. అనుకోకుండా అరే అదృష్టం అర చేతుల్లో పాకింది జర్రిగొడ్డులా. అర నిమిషంలో నీ ఆనందం ఆ మేఘాల్లో ఎగిరింది తారాజువ్వలా. అరే ఎస్, సో నాకు మొత్తానికి అర్థమైంది ఏంటంటే ఈ అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ ఇండియాకి వచ్చాక సెలబ్రిటీగా మారిపోయాడు కదా. ఎస్, ప్రజాసేవ కూడా చేస్తున్నాడు. కాబట్టి చాలా చాలా ఇంట్రెస్టింగ్ ఎలిమెంట్స్ ఉన్నాయన్నమాట ఈ సినిమా వాచ్ చేయడానికి. అండ్ ఇప్పుడు ఈ పాట పాడినటువంటి రాహుల్ సిప్లిగంజ్ ఇస్ ఆల్సో హియర్. వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. అలాంగ్ విత్ ఎస్ సత్య మాస్టర్స్ టీమ్ కూడా రెడీగా ఉన్నారు. సో లైవ్ పర్ఫార్మెన్స్, లైవ్ డాన్స్ కూడా ఉంటుంది. సో రాహుల్, వేర్ ఎవర్ యు ఆర్, వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. అలాంగ్ విత్ సత్య మాస్టర్స్ టీమ్. So KLM Fashion Mall and Big C proudly presents ABCD pre-release event powered by Sri Chakra Milk Products and associate sponsors Shreyas Wedding. Mari ivalti ee కార్యక్రమాన్ని ఇంత చక్కగా ఆర్గనైజ్ చేస్తుంది Shreyas Media, South India's #1 movie promotional agency, and audio on Madhura Audio. హలో ఎవ్రీవన్ గైస్. అరే మొత్తం జబర్దస్త్ చింది క్రౌడ్ ఉన్నది, ఘోరం క్రేజ్ ఉన్నది. అండ్ హాయ్ శిరీష్ అన్న, హౌ యూ? హాయ్ నాని అన్న, హౌ యూ? హాయ్ అందరు ఇక్కడ ఉన్న పెద్దలందరికీ నమస్కారం. హలో ఎవ్రీబడి గైస్, అండ్ థ్యాంక్ యూ సో మచ్ శ్రీధర్ గారు ఫర్ గివింగ్ మీ దిస్ వండర్ఫుల్ సాంగ్ ఇన్ దిస్ ABCD మూవీ అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ. అండ్ థ్యాంక్ యూ సో మచ్ శాండీ అన్న. శాండీ అన్న, కెన్ యూ ప్లీజ్ జాయిన్ అండ్ సింగ్ విత్ మీ సమ్ ఫ్యూ లైన్స్? గైస్ ఒకసారి గట్టిగా చెప్పండి ఫర్ ద మ్యూజిక్ డైరెక్టర్. Hold on. Just check. Hello. Oh.
మొదలైంది వీడి లైఫ్ లో. మందు కొట్టేసి మిడ్ నైట్ లోన నక్క తోకేదో తొక్కుంటాడే. ముందు జన్మల్లో భక్తెక్కువై రామ కోటేదో రాసుంటాడే. సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో, సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. ఎమ్మియా మియా మమ్మీయా పిచ్చెక్కాలి మొత్తం మీడియా. ఎమ్మియా మియా మమ్మీయా వేడెక్కాలి వికీపీడియా. అనుకోకుండా అరే అదృష్టం అర చేతుల్లో పాకింది జర్రిగొడ్డులా. అర నిమిషంలో నీ ఆనందం ఆ మేఘాల్లో ఎగిరింది తారాజువ్వలా. అరే మన కోసం కనిపెట్టారే ఈ వాట్సాప్ ఫేస్బుక్ ట్విట్టర్లని. మన లైఫుల్నే మార్చేస్తాయే ఆ యూట్యూబ్ టిక్ టాక్ ఇన్స్టాలన్నీ. సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో, సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. ఎమ్మియా మియా మమ్మీయా పిచ్చెక్కాలి మొత్తం మీడియా. ఎమ్మియా మియా మమ్మీయా వేడెక్కాలి వికీపీడియా. నువ్వు నీ పనులు నచ్చాయి అంటే ఎత్తి మోస్తారు రేటింగ్స్ తో. టైమే ఇవ్వర్రా తినడానికి కూడా టైట్ స్కెడ్యూల్ సెల్ఫీలతో. ఈ నేమంతా ఈ ఫేమ్ అంతా ఇక అంతంతా పెంచుకోవాలి. ఈ క్రేజ్ అంతా ఈ జనమంతా నీ చుట్టూరా ఉన్నప్పుడే సక్క పెట్టాలి. ఎమ్మియా మియా మమ్మీయా పిచ్చెక్కాలి మొత్తం మీడియా. ఎమ్మియా మియా మమ్మీయా వేడెక్కాలి వికీపీడియా. సెలబ్రిటీ అయ్యాడే ఓవర్ నైట్ లో, సెలబ్రేషన్ మొదలైంది వీడి లైఫ్ లో. Thank you. Thanks everyone, guys. Thank you so much. థ్యాంక్ యూ రాహుల్. మరి రాహుల్ వస్తే ఆ మాత్రం ఎనర్జీ ఉంటుంది, ఆ లెక్కే వేరు. థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్ ఫర్ దట్ ఎనర్జెటిక్ పర్ఫార్మెన్స్ సత్య మాస్టర్స్ టీమ్. సో థ్యాంక్ యూ రాహుల్ అండ్ థ్యాంక్ యూ సత్య అగైన్. అండ్ ఇప్పుడే ఈ కార్యక్రమానికి విచ్చేసిన ప్రొడ్యూసర్ దామోదర్ ప్రసాద్ గారికి స్వాగతం సుస్వాగతం అండి. అండ్ అఫ్ కోర్స్ సార్, కెన్ వీ హ్యావ్ యూ ఆన్ ది స్టేజ్ ప్లీజ్? డైరెక్ట్గా రాగానే ఇన్వైట్ చేసేస్తున్నాం అని కొంచెం ఆయన కూడా కన్ఫ్యూజ్డ్ మోడ్లోకి వెళ్ళిపోయారు. సో దాము గారు, అలా మొదలైంది, కళ్యాణ వైభోగం ఇలాంటి అద్భుతమైన చిత్రాల్ని నిర్మించినటువంటి దాము గారు ఇస్ హియర్ విత్ us. ఐ రిక్వెస్ట్ కో ప్రొడ్యూసర్ ధీరజ్ గారు సార్ ఫస్ట్ మీకు ఆయన ఓకే అందిస్తారు. సో దాము గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. అండ్ యువర్ బెస్ట్ విషెస్ టు ABCD. First, I would like to wish my dear friend Sridhar. And Sridhar, we've been traveling for almost 10 years now. He's done all the audios of my films. That's how I know him, that's how I met him, and then this friendship went on for all these years. I wish him the best. One of the producers who knows how to produce and how to market also simultaneously. I చాలా తక్కువ మంది ఉంటారు, మనవాడికి కొంచెం టాలెంట్ ఎక్కువ. I wish him the best. And I wish Sirish, the rest of the artists and all the technicians the best. Thank you. Short and sweet, sir. Thank you so much.
థ్యాంక్ యూ సో మచ్ దాము గారు. Thank you so అండ్ much, ఇప్పుడు దాము sir. హేమంత్ ఇప్పుడు మనందరి కోసం ఒక సర్ప్రైజ్ ఇవ్వబోతున్నాడంట. ఏంటా సర్ప్రైజ్ హేమంత్? డాన్స్లు అవన్నీ కాదు కానీ ఓకే, ఇందాక మనం ఆల్రెడీ రిలీజ్ అయిన ట్రైలర్ చూసాం కదా. Yes. మరి ఈ రోజు ఈవినింగ్ మీ అందరి సమక్షంలో కొత్త రిలీజ్ ట్రైలర్ చూద్దామా? రెడీయా? యాక్చువల్గా ఈ ట్రైలర్ లాంచ్ చేయాల్సింది మన చీఫ్ గెస్ట్ నాని, కానీ మీరు అక్కడ ఆగండి, మీరు కాదు నేనే వస్తాం. ఓకే, సో ఇంతకు ముందు మనం ఆల్రెడీ చూసినటువంటి ట్రైలర్ ఆల్రెడీ రిలీజ్ అయిపోయింది కాబట్టి ఇప్పుడు మనందరి కోసం స్పెషల్గా సరికొత్త ట్రైలర్. ఏం లేదు నాన్నగారు, ఇప్పుడు అసలే నిన్నట్టు ఐపీఎల్ అయిపోయింది, సో క్రికెట్ ఫీవర్ అంతా తగ్గిపోయిందని మేము అనుకుంటున్నాం. కానీ మిమ్మల్ని చూసిన తర్వాత అదే మళ్ళీ వీఆర్ బ్యాక్ టు అవర్ జెర్సీ. సో ట్రైలర్ లాంచ్ చేయాలి, ఎలాగో నిన్న క్రికెట్ అయిపోయిందని మిస్ అవుతున్నట్టున్నారు. సో మీ క్రికెటింగ్ లాంగ్వేజ్లో సే సంథింగ్ అండ్ అక్కడ ట్రైలర్ లాంచ్ అయిపోతుంది. మీ క్రికెట్ లాంగ్వేజ్ వాట్ ఎవర్ యూ వాంట్ టు సే. సింపుల్గా చెప్తా, థియేట్రికల్ ట్రైలర్ లాంచ్. May I have your attention, please? We will be shortly arriving at Hyderabad Airport. We request you to kindly fasten your seatbelts. Any special reason for the trip, sir? 3 లక్షలైంది బిల్లు, డబుల్ కట్. My Citibank unlimited money. The balance in the account is 0. అర్థం కావట్లేదా? ఈ ఇండియా ట్రిప్ మొత్తం ఒక స్కామ్. అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక. సారీ, ఇది యుఎస్ కాదు, ఇండియా. అక్కడ డీల్ చేసినట్టు నువ్వు వీళ్ళని డీల్ చేయలేవు. వీళ్ళకి సపరేట్ స్కెచ్ వేయాలి. నేను మీకు అప్పుడే చెప్పా, వీడొక నీ చెప్పు పరమ థర్డ్ గేర్ క్యారెక్టర్ అని చెప్పి మీరు నమ్మలేదు. మీరు ఇలాగే చేశారనుకో, మీకు మంత్రి ఇస్తారని 5,000 కూడా ఆపేయాల్సి ఉంటుంది. యుఎస్ నుంచి వచ్చారని చెప్పారు, మీరు ఇక్కడ ఉండడం ఏంటి? డాడ్, నాకు మనీ వాల్యూ తెలిసిపోయింది, నాకు లైఫ్ వాల్యూ కూడా అర్థమైపోయింది. ఇక మీద నుంచి మీరు ఏం చెప్తే తింటాను. This is called mansion house. Poor people's rich drink, rich people's favorite drink. Drink. May I have your attention, please? We will be shortly arriving at Hyderabad Airport. We request you to kindly fasten your seatbelts. Any special reason for the trip, sir? 3 లక్షలైంది బిల్లు, డబుల్ కట్. My Citibank unlimited money. The balance in the account is 0. అర్థం కావట్లేదా? ఈ ఇండియా ట్రిప్ మొత్తం ఒక స్కామ్. అమెరికా నేను మిస్ అవుతున్నా బాగా, స్లమ్ములో ఈ దుమ్ములో నా ఫ్యూచర్ అర్థం కాక. సారీ, ఇది యుఎస్ కాదు, ఇండియా. అక్కడ డీల్ చేసినట్టు నువ్వు వీళ్ళని డీల్ చేయలేవు. వీళ్ళకి సపరేట్ స్కెచ్ వేయాలి. నేను మీకు అప్పుడే చెప్పా, వీడొక నీ చెప్పు పరమ థర్డ్ గేర్ క్యారెక్టర్ అని చెప్పి మీరు నమ్మలేదు. మీరు ఇలాగే చేశారనుకో, మీకు మంత్రి ఇస్తారని 5,000 కూడా ఆపేయాల్సి ఉంటుంది. యుఎస్ నుంచి వచ్చారని చెప్పారు, మీరు ఇక్కడ ఉండడం ఏంటి? డాడ్, నాకు మనీ వాల్యూ తెలిసిపోయింది, నాకు లైఫ్ వాల్యూ కూడా అర్థమైపోయింది. ఇక మీద నుంచి మీరు ఏం చెప్తే తింటాను. This is called mansion house. Poor people's rich drink, rich people's favorite drink. Drink. మంచి క్లాపులు కావాలి తెలుసా? కమాన్ యా. సో ఎస్, ఈ కొత్త ట్రైలర్ కూడా ఎంతో అద్భుతంగా ఉంది. డెఫినెట్గా ఇప్పుడు రిలీజ్ చేశాం కాబట్టి ఆ తర్వాత రెస్పాన్స్ తెలుస్తుంది, ఇంకో గంటలోనో 2 గంటల్లోనో. ఏమంటావు? అబ్సల్యూట్లీ. ఇన్ఫ్యాక్ట్ ఇప్పుడైతే ఈ ఏబిసిడి ప్రీ రిలీజ్ ఫంక్షన్లో నేను ఒక గెస్ట్ని పిలవాలి స్టేజ్ మీదకి వచ్చి మాట్లాడమని, కానీ నాకు కొంచెం భయంగా ఉందంటే ఆయన ఇందాక నుంచి నా వైపు చూసి నో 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 అని సిగ్నల్ చేస్తున్నారు. సో నేనైతే పిలవనమ్మా, నువ్వే. ఓహో, అలా అన్నారంటే ఎవరో నాకు కూడా తెలుసు. అఫ్ కోర్స్ సురేష్ బాబు గారిని సాదరంగా వేదిక మీదకి ఆహ్వానిస్తున్నామండి. సో నువ్వు పిలవకుండా ఉండడమే బెటర్, అందుకని నేనే పిలిచేస్తాను. సురేష్ బాబు గారు, కెన్ వీ హ్యావ్ యూ ఆన్ ద స్టేజ్ ప్లీజ్? అండ్ మధురా శ్రీధర్ రెడ్డి గారిని బొకే అందజేయవలసిందిగా రిక్వెస్ట్ చేస్తున్నామండి. సురేష్ బాబు గారు.
I'm gonna సార్ మీరు ఈ ఫంక్షన్కి వచ్చి మా కోసం 2 మాటలన్నా మాట్లాడకుండా వెళ్తే ఎలా చెప్పండి, అందుకని యూ హ్యావ్ టు టాక్. cause I'm living like a rock star. A, B, C, D. American born, confused, they say. అందరికీ నమస్కారం. ఇందాక ఇక్కడ కూర్చుంటున్నప్పుడు ఐ వాస్ థింకింగ్ వై దే కాలింగ్ సంబడి లైక్ మీ హూ డజంట్ స్పీక్ ఫర్ దీస్ ఫంక్షన్స్, బట్ శ్రీధర్ is a good friend and we've been together for quite a while and I wish him all the best. But I'm here because of Sirish. Sirish grandfather నుంచి నాకు తెలుసు. I can see a lot of Allu Ramalanga garu when I see Sirish. So he's a very, very nice man. I really remember him dearly. And Sirish's father is my friend. And I wish Sirish does very well and makes his family very proud. All the best, Sirish. You'll do extremely well. To the entire crew, wish you all the best. And I wish this film does very well. Thank you. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ బెస్ట్ విషెస్. అండ్ చాలా అరుదుగా చూస్తుంటాం సురేష్ బాబు గారు మాట్లాడడం, అండ్ అఫ్ కోర్స్ ఇవాళ మీకు తన బెస్ట్ విషెస్ని కూడా అందజేశారు సురేష్. సో ఎస్, ఇప్పుడు మూవింగ్ ఆన్, ఎవరిని పిలిచేద్దాం హేమంత్? ఈ ఏబిసిడి సినిమాకి అన్నిటికంటే ద మోస్ట్ ఇంపార్టెంట్ పర్సన్, ఇన్ఫాక్ట్ ఏ సినిమాకైనా మోస్ట్ ఇంపార్టెంట్ పర్సన్, ద డైరెక్టర్. ఎస్, అఫ్ కోర్స్ ద కెప్టెన్ ఆఫ్ ది షిప్ సంజీవ్ రెడ్డి గారిని సాదరంగా వేదిక మీదకి ఆహ్వానిస్తున్నామండి. సో చాలా హంబుల్ గా అప్పటి నుంచి నెమ్మదిగా వెనక్కి వెళ్ళిపోయి కూర్చున్నారు. సో ఇట్స్ యువర్ టర్న్ నౌ సంజీవ్ రెడ్డి గారు. ఈ మూవీతో మీకున్నటువంటి ఎక్స్పీరియన్సెస్ ని, మెమరీస్ ని మాతో షేర్ చేసుకోవాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. మీ బిగ్ డే, సో మీ బిగ్ స్పీచ్ కోసం కూడా మేము వెయిటింగ్. What I do or what I don't, yeah, won't matter with the woman I roll, cause I'm feeling so. సంజీవ్ గారు వచ్చేయండి, ఆల్ యువర్స్ మొత్తం. జై బన్నీ. గుడ్ ఈవినింగ్ మెగా ఫ్యాన్స్, గుడ్ ఈవినింగ్ న్యాచురల్ స్టార్ నాని ఫ్యాన్స్ అండ్ శిరీష్ గారు ఫ్యాన్స్, అందరికీ గుడ్ ఈవినింగ్ అండి. కొంచెం టైం తీసుకుంటాను, థ్యాంక్ యూ, కొంచెం పేషెన్స్. నాకు స్టేజ్ అంటేనే మ్యాథ్స్ ఎగ్జామ్ లాగా ఉంటుంది, ఏమి కనిపించట్లేదు, ముందంతా బ్లర్గా ఉంది, బట్ ఐ ట్రై టు స్పీక్ టుడే. ఈ ప్రోగ్రామ్ని టీవీలో చూస్తున్న వాళ్ళకి, మిగతా మాధ్యమాల్లో చూస్తున్న వాళ్ళకి, ఇక్కడికి వచ్చిన అందరికీ స్పెషల్ థ్యాంక్స్ అండి, చాలా థ్యాంక్స్ మా ఈ ప్రీ రిలీజ్ పండుగ చూస్తున్నందుకు, థ్యాంక్ యూ సో మచ్. అలాగే ఈ సినిమా స్టార్ట్ అయినప్పటి నుంచి ఇప్పటి వరకు మీడియా సపోర్ట్ చేస్తూ ఈ సినిమాకు ఒక పాజిటివ్ బస్ క్రియేట్ చేసింది. మీడియా మిత్రులందరికీ, మీడియా పెద్దలకి అందరికీ చాలా థ్యాంక్స్ అండి, థ్యాంక్ యూ సో మచ్. అలాగే ఈ ప్రోగ్రామ్ని ఇంత గ్రాండ్గా, అంటే నాకు ఫస్ట్ టైం ఇంత పెద్ద ఫంక్షన్కి రావటం, ఏ ఫంక్షన్కి వెళ్ళలేదు నేను, బట్ దిస్ ఇస్ సో గ్రాండ్. షిరాజ్ మీడియా వాళ్ళకి, అలాగే బిగ్ సి, కేఎల్ఎం ఫ్యాషన్ మాల్, మిగతా అందరికి కూడా చాలా థ్యాంక్స్ అండి, ఇంత గ్రాండ్గా ప్రోగ్రామ్ సెలబ్రేట్ చేస్తున్నందుకు, థ్యాంక్ యూ. సో అండ్ ఇక్కడికి వచ్చిన డైరెక్టర్స్కి, ఇక్కడికి వచ్చిన సినీ పెద్దలకి, సురేష్ బాబు గారికి, దాము గారికి, మిగతా అందరికీ కూడా చాలా థ్యాంక్స్ అండి వచ్చినందుకు. ఓకే, నాని గారి గురించి ఐ జస్ట్ వాంట్ టు స్పీక్ ఫ్యూ వర్డ్స్. రీసెంట్గా జెర్సీ చూశాను సార్, 2 times చూశాను, ప్రొడక్షన్ తెలియకుండా, వర్క్ ఉంది, బట్ అయినా చూశాను. సినిమా చూస్తున్నప్పుడు నిజంగా అందరితో పాటు ఆ ట్రైన్ సీన్ వచ్చినప్పుడు మాత్రం నిజంగా లోపల నుంచి అరుపు, ఐ కెన్ రిలేట్ టు దట్. ద రీజన్ ఈజ్, నాకు శిరీష్ గారు ఈ సినిమా ఆఫర్ చేసినప్పుడు, ప్రొడ్యూసర్స్ నాకు ఆఫర్ చేసినప్పుడు నేను అలాగే అరిచాను, బట్ నాట్ ద వే యూ డెడ్. దట్ వాజ్ ఆసమ్, థ్యాంక్ యూ సార్. అండ్ సినిమా ఇంకా థియేటర్స్లో ఉంది, బట్ ఐ వాంట్ టు మెన్షన్ 2 షార్ట్స్, 2 షార్ట్స్ మెన్షన్ చేయాలనుకుంటున్నాను. ఐ డోంట్ నో హౌ యూ డెడ్ ఇట్, బట్ మైండ్ బ్లోన్. ఒకటి వచ్చేసి, మీ అబ్బాయి వచ్చి అమ్మకి ఎందుకు చెప్పలేదురా అనగానే, జనరల్గా యాక్టర్స్ ఐస్తోని, ఫ్రంట్ బాడీతోని, ఎక్కువ ఎక్స్ప్రెషన్స్తో చేస్తూ ఉంటారు. మీరు వెనక్కి తిరిగి యాక్టింగ్ చేసేస్తున్నారు, అంటే ఆ బాడీని అలా తిప్పేస్తూ చేయడం, ఇట్ వాజ్ గ్రేట్ సార్, అదొకటి. అండ్ ఐ వాంట్ టు మెన్షన్ వన్ మోర్, మెడికల్ ప్రొఫెషనల్ మీతో మాట్లాడుతూ ఉంటాడు, నేను చెప్పను, అంటే ఇంకా థియేటర్స్లో ఉన్నట్టు చెప్పను, బట్ మీరు తల అడ్డంగా ఊపుతూ ఉంటారు, ఆ ఎక్స్ప్రెషన్ ఏంటో తెలియదు, ఆ టైంకి నాకు నిజంగా గూస్ బంప్ సార్. ఐ ఫెల్ట్ వెరీ గ్రేట్.
Awesome, sir. I'm a fan. Thank you. Thank you once again for coming to bless us, ABCD. ఓకే అండ్ ఏబిసిడి సినిమాని ప్రజెంట్ చేస్తున్న సురేష్ బాబు గారికి అంటే చాలా తక్కువ అంటే ఆయనకు చాలా కాన్ఫిడెన్స్ ఉంటాయి కాబట్టి రారు. బట్ ఈ సినిమాని స్టార్టింగ్ నుంచి ట్రావెల్ చేస్తూ ఒక మంచి సపోర్ట్ ఇస్తూ ఆయన ఇచ్చిన ఏదైతే ఉందో ఐఎమ్ వెరీ హ్యాపీ, వెరీ ప్రౌడ్ సార్ ఫర్ యూ టు బీ ఇన్ ద పార్ట్ ఆఫ్ ద ఫిల్మ్. అండ్ అల్లు అరవింద్ గారికి కూడా ఆయన ఇచ్చిన గైడెన్స్కి అంతా కూడా చాలా థ్యాంక్స్ సార్. ఇప్పుడు సినిమా గురించి మాట్లాడకంటే ఒక ఇద్దరు గురించి నేను మాట్లాడాలి నా లైఫ్లో ముఖ్యమైన వాళ్ళు. మై బ్రదర్ శ్యామ్. అంటే తను బ్రదర్ అంటే అన్నయ్య కాదండి, తమ్ముడు. ప్రతి వాళ్ళ ఇంట్లో అన్నయ్యలు తమ్ముడికి సపోర్ట్ చేస్తారు. బట్ నా లైఫ్లో మా తమ్ముడి మా అన్నయ్య. లవ్ యూరా. అలాగే రాజ్ నా బెస్ట్ ఫ్రెండ్, ప్రతి విషయంలో ఇప్పటివరకు నాతో పాటు ట్రావెల్ చేస్తూనే ఉన్నాడు. ఇంకా థ్యాంక్ యూ సో మచ్ రా. థ్యాంక్స్ అమ్మా, థ్యాంక్స్ ఫర్ సపోర్టింగ్ అండ్ థ్యాంక్ గాడ్, థ్యాంక్ మై అదర్ ఫ్యామిలీ మెంబర్స్, థ్యాంక్ యూ. సినిమాకి వచ్చేసరికి కొంచెం టెన్షన్గా ఉంది బట్ మాట్లాడతాను, సారీ. దెర్ ఆర్ ఒక 5 సూపర్ హీరోస్ ఉన్నారండి, సీక్రెట్ సూపర్ హీరోస్ సినిమాకి. ఐ వాంట్ టు టెల్ అబౌట్ దెమ్. ప్రతి సినిమాకి ఒక బ్యాక్ బోన్లా ఉంటారు, వాళ్ళు సపోర్ట్ చేస్తారు. నాకు ఈ 5గురు చాలా క్రియేటివ్ సపోర్ట్ చేశారు. దాంట్లో ముఖ్యంగా బివిఎస్ రవి గారు. సార్, ఐ రెస్పెక్ట్ యూ లాట్. ద క్రియేటివ్ ఇన్పుట్స్ యూ హ్యావ్ గివెన్ ఆర్ గ్రేట్, థ్యాంక్ యూ సో మచ్. అలాగే పవన్ సాధినేని, లవ్ యూ పవన్. నాకు ఈ సినిమా జరిగే టైంలో యు ఆర్ ఎ ఫ్రెండ్, బట్ ఇప్పుడు యు ఆర్ మై బెస్ట్ ఫ్రెండ్, లవ్ యూ. అలాగే వాసు వర్మ గారు రెస్పెక్ట్ యూ లాట్ అండి. ద వే యూ గేవ్ ద క్రియేటివ్ ఇన్పుట్స్, థ్యాంక్ యూ సో మచ్. అలాగే కృష్ చైతన్య గారు, వెంకట్ సెట్ బ్రో, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ ఆల్. కొంచెం కెన్ హ్యావ్ సమ్ వాటర్, సారీ. వీళ్ళందరికీ చాలా థ్యాంక్స్. జై బన్నీ. నెక్స్ట్ కమింగ్ టు మై టీమ్ అండి, క్రూ ఆఫ్ ఏబిసిడి. దీనికంటే ముందు థ్యాంక్స్ శ్యామ్ గారు, థ్యాంక్స్ ప్రసాద్ గారు, థ్యాంక్స్ విప్లవ్ గారు ఫర్ యువర్ గ్రేట్ సపోర్ట్ టు ద ఫిల్మ్, థ్యాంక్ యూ సో మచ్, వి రెస్పెక్ట్ యూ లాట్. అండ్ టీంకి వచ్చేసరికి రైటింగ్ టీం గురించి మాట్లాడండి. ఫస్ట్ దెర్ ఈజ్ కాశీ, క్రియేటివ్ కాశీ. ఆయన ఎందుకు క్రియేటివ్ కాశీ అని పిలుస్తామంటే హీ హ్యావ్ లాట్స్ ఆఫ్ ఐడియాస్. he'll come with ఏ ప్రాబ్లం ఏ సిచ్యువేషన్ ఉన్నా he'll come with an idea and love the journey Kasi garu, and very soon you have to become a director. I love the story you have, great. And alage Sudhir Verma, the quirky dialogues, quirky writing needi chaala nachindi naku, thank you so much. Next మా ఆర్ట్ డైరెక్టర్ వర్మ గారు. అంటే ఆయన ఎటువంటి సిచ్యువేషన్లో ఉన్నా కూడా ఆయన ది బెస్ట్ సెట్స్ ఇచ్చారు మాకు, ద బెస్ట్ ప్రాప్స్ కానీ ఇవన్నీ కూడా హీ హ్యావ్ టేకెన్ కేర్ వెరీ వెల్, థ్యాంక్స్ సార్. అలాగే లిరిసిస్ట్లు కానీ భాస్కర్ భట్ల గారు, కేకే గారు, తిరుపతి జావన అండ్ జుడా శాండీ, ఏబిసిడి ట్రాక్, ఆల్ వెల్, సూపర్బ్. అసలు మెల్లమెల్లగా నెక్స్ట్ రేంజ్లో వెళ్తా ఉంది. ఇట్స్ యూఎస్పీ ఆఫ్ అవర్ సినిమా అంటున్నారు, థ్యాంక్ యూ సో మచ్. అండ్ అలాగే సింగర్స్ అందరికీ థ్యాంక్ యూ సో మచ్. ఫైట్ మాస్టర్స్, విజయ్ మాస్టర్, జోషో మాస్టర్ అందరికీ థ్యాంక్స్ అండి. డైలాగ్ రైటర్ కళ్యాణ్ రాఘవ్ ఈజ్ ట్రావెలింగ్ విత్ మీ సిన్స్ 4 years అండి. ఇప్పటికి 2-3 స్క్రిప్ట్స్, బాండ్ స్క్రిప్ట్స్ రెడీగా ఉన్నాయి నెక్స్ట్ చేయాల్సినవి. హీ అండర్స్టాండ్స్ మీ వెరీ వెల్ అండ్ హీ అండర్స్టాండ్స్ ద సబ్జెక్ట్ చాలా క్లియర్, ఇంకా మంచి అవుట్పుట్ ఇస్తూ ఉంటాడు తను. థ్యాంక్ యూ కళ్యాణ్ ఫర్ బీయింగ్ ఇన్ ద ఫిల్మ్. నెక్స్ట్ వచ్చి మా ఎడిటర్ నవీన్ నూలి. హీఈస్ మై ఇండస్ట్రీ ఫస్ట్ ఫ్రెండ్. తను ఈ సినిమాకి రావటం, సినిమాని షేపప్ చేసిన విధానం, రీసెంట్గా జెర్సీ కూడా చేశారు. హీస్ వండర్ఫుల్ విత్ హిస్ వర్క్. థ్యాంక్ యూ నవీన్, హోప్ యు ఆర్ హియర్, థ్యాంక్ యూ సో మచ్. అలాగే డైరెక్షన్ డిపార్ట్మెంట్, థ్యాంక్ యూ సో మచ్. డైరెక్షన్ డిపార్ట్మెంట్ స్ట్రాంగ్గా ఉంటే మూవీ ఈజ్ అంటే అది ఎంత బాగా వస్తుందో చెప్పడానికి మా సినిమా నిదర్శనం. మా గోపి గారు కానీ, మా గిరి కానీ, చందు, సూపర్ స్టార్ చందు అలా పిలుస్తూ ఉంటాను నేను.
అండ్ లావణ్య, నెక్స్ట్ మిస్ అయిన ఎవరినో మిస్ అయిన వీళ్ళందరికీ ఇంకా ఎవరైనా మిస్ అయ్యి ఉంటే మాత్రం థ్యాంక్ యూ సో మచ్. ఐ లవ్ యూ ఆల్ ఫ్యూచర్ డైరెక్టర్స్, థ్యాంక్ యూ సో మచ్. అలాగే బ్యాక్గ్రౌండ్ మ్యూజిక్ శ్రవణ్, యూ డిడ్ ఎ వండర్ఫుల్ జాబ్. పీపుల్ యూ ఆల్ విల్ లవ్ ఇట్ ఇన్ ద థియేటర్స్, ద బ్యాక్గ్రౌండ్ మ్యూజిక్ అండ్ ఎవ్రీథింగ్. అలాగే కమింగ్ టు మ్యూజిక్, నేను ఫస్ట్ ఓ ఫంక్షన్లో చెప్పినప్పుడు చెప్పాను దట్ శాండీ ఈస్ గోయింగ్ టు బి ద మోస్ట్ వాంటెడ్ మ్యూజిక్ డైరెక్టర్స్ ఆఫ్ తెలుగు ఇండస్ట్రీ అని. నౌ ఇట్స్ ప్రూవ్డ్. అండ్ 25 millions ఫర్ మెల్లమెల్లగా అండ్ ఆల్ టుగెదర్ అన్ని సాంగ్స్కి ద వే యూ గేవ్ మ్యూజిక్ వండర్ఫుల్. ఇట్ విల్ బి మెమరబుల్ ఆల్బమ్ ఫర్ ఆర్ టీమ్. జై బన్నీ, బన్నీ జిందాబాద్. నాకు కొంచెం టెన్షన్గా ఉంది. సంజీవ్ రెడ్డి గారు, సీరియస్ గా అర్థం అవుతుంది, ఇట్స్ అ డ్రీమ్ కమ్ ట్రూ మూమెంట్ ఫర్ యూ. సో అందుకే కొంచెం మాట్లాడుతుంటే అలా తడబడుతున్నారు. నాలుగు ఎండిపోతుంది, కాళ్ళు ఉనుకుతున్నాయి, అన్ని ఏవో జరగకూడదు అన్ని జరుగుతున్నాయి. బట్ ఐ హ్యావ్ టు స్పీక్, ఐ విల్ స్పీక్. థ్యాంక్ యూ. నెక్స్ట్ వచ్చి ఇంకేమైనా మిస్ అవ్వలేదు, ధీరజ్, ద వే యూ హ్యాండిల్ ద ప్రొడక్షన్, ఇప్పుడు ఏదైతే ప్రమోషన్స్ హ్యాండిల్ చేస్తున్నావు, యు ఆర్ రియలీ గ్రేట్. ఎప్పుడు ఏ టైం కూడా ఏ ప్రాబ్లం క్రియేట్ చేయలేదు ధీరజ్. థ్యాంక్ యూ సో మచ్ ధీరజ్. నెక్స్ట్ కమింగ్ టు అవర్ ప్రొడ్యూసర్స్, అంటే శ్రీధర్ గారి గురించి నేను చెప్పాలి. ఆయన గురించి చెప్పే ముందు నా పర్సనల్ విషయం ఒకటి చెప్తాను. ఐ డోంట్ హ్యావ్ ఎ ఫాదర్, నా లైఫ్లో ఫాదర్ లేరు. బట్ వెన్ ఐ మెట్ హిమ్ 6 years బ్యాక్, ఆయనతో పాటు ట్రావెల్ అవుతున్నప్పుడు, ఆయనతో పాటు ఉంటున్నప్పుడు, ఆయన గైడ్ చేసిన విధానం, ఇవన్నీ కూడా ఐ ఫెల్ట్, నేను ఆయనకు ఆల్రెడీ చెప్పాను, నన్ను పెద్ద కొడుకులాగా అనుకోండి సార్. థ్యాంక్ యూ సో మచ్ శ్రీధర్ గారు ఫర్ సపోర్టింగ్ మీ. అలాగే యష్ రంగినేని గారు యూకేలో ఉన్నారు, యు ఆర్ వాచింగ్ దిస్ ప్రోగ్రామ్. ద వే యూ సపోర్టెడ్ ద ఫిల్మ్, ద వే యూ గేవ్ ద సపోర్ట్ అండ్ కాన్ఫిడెన్స్ టు మీ, థ్యాంక్ యూ సో మచ్ సార్. నౌ మై రియల్ లైఫ్ హీరో, దెర్ ఇస్ అ రీజన్ ఫర్ దట్, ఐ విల్ టెల్ యూ. అల్లు శిరీష్ గారు, ఆయన గురించి చెప్తాను, బాగా చెప్తాను, చెప్పాలి, నా బాధ్యత, దాన్ని ఏమంటారు, కసి. ఎస్, ఆయన ఈ సినిమాకి ఎవరికైనా అవకాశం ఇచ్చి ఉండొచ్చు, అంటే ఒక ఎక్స్పీరియన్స్ డైరెక్టర్ ఇచ్చి ఉండొచ్చు. బట్ ఒక కొత్త డైరెక్టర్ని, నాలాంటి డైరెక్టర్ని ఇండస్ట్రీకి పరిచయం చేద్దామన్న ఒకే ఒక ఉద్దేశంతో నన్ను ఇంట్రడ్యూస్ చేశారు. థ్యాంక్ యూ సో మచ్ సార్. దిస్ ఇస్ ద రీజన్ ఐ కాల్డ్ యువర్ మై హీరో, లైఫ్ లాంగ్ హీరోగా ఉంటారు మీరు నాకు. వన్ మోర్, ఓకే. శిరీష్ గారి గురించి ఆల్రెడీ నేను ఇంతకుముందు ఫంక్షన్లో చెప్పాను, శిరీష్ గారి గురించి మళ్ళీ చెప్తాను. ద వే ఒకసారి షూట్ జరుగుతూ ఉంది, ఒక ఇంపార్టెంట్ మానిటరీ జరుగుతూ ఉంది, మేమందరం ఆ మూడ్లో ఉన్నాము. అక్కడి నుంచి ఒక ఇద్దరు పోక్రీలు రుక్షర్ని కామెంట్ చేసుకుంటూ వెళ్ళిపోయారు. మేము ఆ టెన్షన్లోనే చూసుకోలేదు. బట్ శిరీష్ గారు మేడ్ షూర్ వాళ్ళని వెనకాలకి పిలిపించి వాళ్ళతో రుక్షర్కి సారీ చెప్పించి మళ్ళీ పంపించారు. దట్ సేస్ యువర్ క్యారెక్టర్ సార్. గ్రేట్ సార్, గ్రేట్ వర్కింగ్ విత్ యూ. అండ్ ఆయనతో చాలాసార్లు హ్యాంగ్ అవుట్ అవుతాను, అంటే ఆయనకు A to Z ఆఫ్ ద మూవీ సినిమా గురించి తెలుసు. అంటే కలిసిన ప్రతిసారి ఐ ట్రై టు లెర్న్ సంథింగ్ ఫ్రమ్ హిమ్. సార్, మిస్సింగ్ యూ దీస్ డేస్. పోస్ట్ ప్రొడక్షన్ మళ్ళీ మిమ్మల్ని కలవాలి, మీతో పాటు ట్రావెల్ చేయాలని ఉంది. అలాగే చెప్తా అన్న, హీఈస్ మై ఇన్స్పిరేషన్. జై బన్నీ. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ. సంజీవ్ గారు నాకు థ్యాంక్స్ చెప్పడం మర్చిపోయారు. థ్యాంక్ యూ. థ్యాంక్ యూ. సో మొత్తానికి అదనమాట సంగతి. నాకు కూడా థ్యాంక్స్ చెప్పేశారు హేమంత్. ఐఎమ్ రియలీ హ్యాపీ. ఓకే, సో టైం వచ్చేసింది. సో ఐ రిక్వెస్ట్ ఈ మూవీ టీమ్ అందరినీ ఒకసారి స్టేజ్ మీదకి రావాల్సింది కోరుకుంటున్నాను. స్టార్టింగ్ విత్ రాహుల్ సిప్లిగంజ్, అలానే అక్కడ కూర్చున్నటువంటి జూడా శాండీ వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. బాబు సార్ అండ్ రాజా గారు, దాము గారు, ఒక్కసారి ప్లీజ్ మీరు కూడా స్టేజ్ మీదకి రావాలి. సురేష్ బాబు గారిని కూడా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నామండి. బ్యూటిఫుల్ రుక్షా, కెన్ వి హ్యావ్ యూ ఆన్ ది స్టేజ్ ప్లీజ్. మధురా, శ్రీధర్ రెడ్డి గారు, ధీరజ్ గారు కూడా ఇక్కడే ఉన్నారు. సాధారణంగా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. Feeling nice, so
I request Ruksar to please come on stage. And now I request ABCD movie hero Sirish Garu. అండ్ న్యాచురల్ స్టార్ నాని గారిని వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. ఇవాల్టి కార్యక్రమానికి స్పెషల్ గెస్ట్ అండ్ అలానే ఈ మూవీలో వర్క్ చేసినటువంటి కాస్టింగ్ క్రూ అందరినీ కూడా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నామండి. American born, confused they say. American born, confused they say. అందరినీ కూడా గ్రూప్ ఫోటోకి ముందుకు రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. To the moon and back and watch you scream. Watch you dance, watch you shake, watch you make a move. Tonight ain't over 'cause I make the rhythm blow, blow. Paradise on earth. Mama gonna be proud of me. అందరినీ ముందుకు రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి ఫర్ అ ఫోటో ఆప్ ప్లీజ్. ముందుకొద్దా? ఓ ఓకే ఓకే ఓకే. KLM Fashion Mall and Big C proudly presents ABCD pre-release event powered by Sri Chakra Milk Products. Associate sponsors Shreyas Weddings and ఇవాల్టి ఈవెంట్ ని ఇంత చక్కగా ఆర్గనైజ్ చేస్తుంది శ్రేయస్ మీడియా, సౌత్ ఇండియాస్ #1 మూవీ ప్రమోషనల్ ఏజెన్సీ. అండ్ అలానే మ్యూజిక్ మధుర ఆడియో ద్వారా మార్కెట్లోకి రిలీజ్ అయింది. అండ్ అఫ్ కోర్స్ ఇవాల్టి కార్యక్రమాన్ని మీరు లైవ్ లో వీక్షిస్తున్నారు ఆన్ TV9, TV1, NTV, వనిత అండ్ జీ సినిమాలు. So yes, ABCD movie pre-release function lo next the big ticket launch. సో మధుర శ్రీధర్ రెడ్డి గారు, ధీరజ్ గారు అండ్ శిరీష్ గారు కలిపి ఈ టికెట్ ని నానికి అందజేస్తారు. నెక్స్ట్ సో మధుర శ్రీధర్ రెడ్డి గారు, ధీరజ్ గారు అండ్ శిరీష్ గారు బిగ్ టికెట్ ని నాని గారికి అందజేస్తారు. ముందుగా మధుర శ్రీధర్ రెడ్డి గారు, ప్రొడ్యూసర్ ఆఫ్ దిస్ ఫిల్మ్, మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. సో శ్రీధర్ రెడ్డి గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. సార్, కెన్ వి హియర్ ఫ్రమ్ యూ ప్లీజ్? శ్రీధర్ సార్. థ్యాంక్ యూ నాని గారు, వచ్చినందుకు థ్యాంక్స్ అలాట్ ఫర్ ద సపోర్ట్. సంజీవ్ అంతా కవర్ చేశాడు కాబట్టి ఎవ్రీథింగ్ ఈజ్ కవర్డ్. ఐ జస్ట్ థ్యాంక్ గాడ్ అండ్ థ్యాంక్ మై ఫ్యామిలీ. థ్యాంక్ యూ సో మచ్. యా, అరే వా, మరీ షార్ట్ సార్ మీది, మీ స్పీచ్. ఓకే, నౌ రిక్వెస్ట్ ద హీరో ఆఫ్ ద మూవీ అల్లు శిరీష్ గారు టు ప్లీజ్. కన్ఫ్యూజ్డ్ గా కాకుండా క్లారిటీతో మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. కెన్ వి హియర్ ఇట్ ఫర్ అల్లు శిరీష్ ప్లీజ్? హలో అండి, అందరికీ నమస్కారం. అందరికీ నమస్కారం. ఇక్కడికి వచ్చిన మా మీడియా మిత్రులందరికీ, అలాగే ఎంతో దూరం నుంచి వచ్చిన మా ఏఏ ఆర్మీ, మా మెగా అభిమానులందరికీ థ్యాంక్ యూ థ్యాంక్ యూ థ్యాంక్ యూ వెరీ మచ్. నా కెరియర్ బిగినింగ్ నుంచి నన్ను ఎంతో సపోర్ట్ చేస్తున్నారు. సో థ్యాంక్ యూ వెరీ మచ్. సో సినిమా గురించి మాట్లాడాలంటే, ఈ క్యారెక్టర్ చేయి, ఈ సినిమా చేయి అని ఫస్ట్ నాకు రికమెండ్ చేసింది
మరి ఎవరో కాదు, మా కజిన్ మెగా పవర్ స్టార్ రామ్ చరణ్ తేజ్. 2 years క్రితం ఒకసారి ఇంట్లో కూర్చున్నప్పుడు ఏదో మాటల్లో, ఒక క్షణం షూటింగ్ అప్పుడు ఏదో మాటలో వచ్చి నెక్స్ట్ ఎలాంటి సినిమా చేస్తే బాగుండు అంటే, ఒక నిమిషం ఆగని చెప్పి లోపలికి వెళ్ళి ఒక DVD తీసిచ్చి, ఈ మలయాళం సినిమా చాలా చూడు ఒకసారి, నీకు ఈ క్యారెక్టర్ నిజంగా సూట్ అవుద్ది అని చెప్పి ఫస్ట్ టైం చూపించాడు. అది చూసి అరే ఈ సినిమా చాలా బాగుంది, మనం చేస్తే బాగుంది అనుకున్నాను. కానీ కరెక్ట్ డైరెక్టర్, కరెక్ట్ ప్రొడక్షన్ ఎందుకో దొరక్క అది టైం పట్టింది. సో చరణ్, థ్యాంక్ యూ వెరీ మచ్ ఫర్ రికమెండింగ్ ద రోల్ ఆఫ్ ABCD టు మీ. అండ్ ఈ సినిమా గురించి వస్తే, ఈ సినిమాని చూస్తున్నప్పుడు, ఒక్క నిమిషం ప్లీజ్, ఈ సినిమాని చూస్తున్నప్పుడు నాకు నా పర్సనల్ లైఫ్ స్టోరీలా అనిపించింది. ఐ కుడ్ రియలీ రిలేట్ టు ద క్యారెక్టర్ ఆఫ్ ద హీరో అండ్ ఫాదర్. నాకు చూస్తున్న సేపు చాలా 2-3 సార్లు నవ్వుకున్నాను. మా నాన్నగారు కూడా గుర్తుకొచ్చారు. సో ఎందుకు అంతగా పర్సనల్గా కనెక్ట్ అయ్యానంటే, ఈ సినిమాలో హీరో ఫాదర్ మా కొడుకు ఇలాగా కేర్ ఫ్రీగా లైఫ్లో పెద్ద యాంబిషన్ గోల్ ఏం లేకుండా ఇలాగా మనీ వాల్యూ తెలియకుండా పాడైపోయాడు, ఇతను ఎలా మార్చుకుందాం, ఇతను ఎలా ఒక పట్టలోకి ఎక్కించవచ్చు అని తపన పడుతుంటాడు అనమాట. నేను కాలేజ్ టైంలో ఉన్నప్పుడు నాకు మా ఫాదరే గుర్తుకొచ్చారు. నేను 21 years వచ్చినప్పుడు మా ఫాదర్ దగ్గరికి వెళ్ళాను. డాడీ బన్నీ 21 వచ్చినప్పుడు కార్ కొనించో, చరణ్ 21 వచ్చినప్పుడు కార్ కొనించో, సో అలాగే ఇప్పుడు నేను 21 వచ్చాను, సో నాకు కూడా ఒక కార్ కావాలంటే సరే ఏం కార్ అన్నారు. సో నాకు మస్టాంగ్ GT స్పోర్ట్స్ కార్ కావాలి డాడీ అన్నాను. వెంటనే చెప్పించి కొడతాను, అసలు ఏమైనా అర్థం అవుతుందా నీకు, నువ్వే అడుగుతున్నావు, స్పోర్ట్స్ కార్ ఏంటి శిరీష్, నీ వయసు కుర్రోళ్ళు మామూలుగా పబ్లిక్ ట్రాన్స్పోర్ట్ వాడుకుంటూ లేదా 2 wheelersలో తిరుగుతుంటూ జాబ్ చేసుకుంటున్నారు, నీకు కార్ కొనివ్వడమే ఒక లగ్జరీ, అలాంటిది యూఆర్ ఆస్కింగ్ ఫర్ అ స్పోర్ట్స్ కార్, యూ అండర్స్టాండ్ ద వాల్యూ ఆఫ్ మనీ అంటే ఈ ఫాదర్లు అందరూ ఇంత ఏం అడిగిన ఏదో లెక్చర్ బిగుతారు అనుకునేవాడిని. బట్ ఆ రోజు మా ఫాదర్ అలా తిట్టుండకపోతే ఐ డోంట్ థింక్, అండ్ బై ద వే సో ఆ కార్ నాకు కొనివ్వకపోతే వెళ్ళి అలిగాను మదర్ దగ్గర, మా అత్త దగ్గర. సో నన్ను చూసి సరే వాడు అడిగింది కాకపోయినా ఏదో ఒకటి కొనుక్కోవచ్చు కదా, ఏదైనా వేరే కార్ కొనివ్వచ్చు కదా అని అడిగితే, సరేరా నేనైతే ఈ బడ్జెట్ అనుకుంటున్నా, ఈ బడ్జెట్లో నీకు కావాల్సిన కార్ సెలెక్ట్ చేసుకో అంటే, అనవసరంగా ఈగోకపోయి నాకు అక్కర్లేదు నాన్న, నీ డబ్బులు నువ్వే ఉంచుకో, నా డబ్బులతో నేనే కార్ కొనుక్కుంటా, నా అనవసరంగా పెద్ద సవాల్ ఇసిరాను. బట్ కట్ చేస్తే అక్కడి నుంచి నాకు ఆ కార్ కొనుక్కోవడానికి 3 సంవత్సరాలు పట్టింది. అండ్ ఐ స్టిల్ కుడెంట్ అఫోర్డ్ ద మస్టాంగ్ GT. సో 3 years తర్వాత నేను కష్టపడి నా సొంత కార్, ఫస్ట్ కార్ మిట్సుబిషి అవుట్లాండర్ కొనుక్కున్నాను. ఒకవేళ నిజంగా మా ఫాదర్ ఆ రోజు నేను అడిగినట్టు నాకు ఆ కార్ ఇచ్చుంటే మాత్రం ఐ డోంట్ థింక్ ఐ వుడ్ హవ్ రియలీ లెర్న్ ద వాల్యూ ఆఫ్ మనీ. ఏదున్నా ఈజీగా వచ్చేస్తే దాని వాల్యూ తెలిసేది కాదు. సో కష్టపడి నా సొంత డబ్బులతో కార్ కొనుక్కున్నప్పుడు దాని నుంచి వచ్చే కిక్, దాని నుంచి వచ్చే సాటిస్ఫాక్షన్ మరొక లెవెల్లో ఉంటుంది. అండ్ ఈ సినిమాలో నాగబాబు గారు మా ఫాదర్ ప్లే చేశారు. సో మా రియల్ లైఫ్ ఫాదర్ కొంచెం డిఫరెంట్, చాలా స్ట్రిక్ట్గా ఉండేవారు చిన్నప్పుడు. చాలాసార్లు బెల్ట్ ఇచ్చి కొట్టడం, ఫ్లవర్ వాష్తో క్యాచ్ ప్రాక్టీస్, ప్లేట్లతో ఫ్రిస్బీ, ఇంట్లో గట్టిగా అందరిలాగే చెప్పులు వేసరడం, షూలు వేసరడం, ఇవన్నీ జరిగాయి. చాలా స్ట్రిక్ట్గా ఉండేవారు. బట్ అప్పుడు తిట్టుకున్నాను, కానీ ఇప్పుడు చూసుకుంటుంటే ఐ రియలీ థ్యాంక్ఫుల్ దట్ మై ఫాదర్ రేస్డ్ మీ లైక్ దిస్. అండ్ ఈ సినిమాలో నాగబాబు గారు ఒక డైలాగ్ ఉంటుంది, అది మా డాడీని మైండ్లో పెట్టుకునే సంజీవ్ గారు సినిమాలో పెట్టారు. ఆయన ఏమంటారంటే, అరే కొడుగ్గా నా ఆస్తే కదరా, నా విలువలు కూడా నువ్వు పంచుకోవాలని చెప్పి. సో మా నాన్నగారు కూడా ఇలాగే మాట్లాడుతుంటారు. సో డాడ్, దిస్ ఫిల్మ్ ఇస్ ఇన్ అ వే డెడికేటెడ్ టు యూ. అండ్ ఈ క్యారెక్టర్ అవి నిక్ నేమ్ కానీ యాక్చువల్గా ఫుల్ పేరు అరవింద్ ప్రసాద్. సో ఇది మా డాడీని ఇన్స్పిరేషన్ కానీ యాక్చువల్గా పెట్టాను. సో ఈ క్యారెక్టర్ అమెరికా నుంచి ఇండియాకి వచ్చినప్పుడు చాలా ఇక్కడ లోకల్గా కష్టాలు పడుతుంటాడు అనమాట. ఎందుకంటే అతనికి ఇండియా ఏంటో తెలీదు. ట్రైలర్లో చూసినట్టు ఫాదర్ 5,000 రూపీస్ ఇచ్చి ఇంటి నుంచి బయటికి గెంటేస్తాడు. సో ఇది చూసుకున్నప్పుడు అగైన్ నేను కాలేజ్లో బాంబేలో చదువుకున్నప్పుడు నా లైఫ్ అప్పుడు నాకు గుర్తుకొచ్చిందండి. హైదరాబాద్లో ఉన్న నాలు ఇంట్లో రెంట్ ఉండేది కాదు, ఫుడ్ ఖర్చు పెట్టే అవసరం లేదు, ఏం కావాలన్నా పేరెంట్స్ కొనిచ్చేవాళ్ళు. బట్ ఒకసారి బాంబేకి వెళ్ళినప్పుడు ఫస్ట్ టైం అంటే డబ్బులు ఇచ్చారు కానీ ఐ హ్యాడ్ టు స్టిక్ టు అ బడ్జెట్. ఫస్ట్ టైం పేపర్ తీసుకుని ఓకే ఇది ఫుడ్కి, ఇది ట్రావెల్కి, ఇది మూవీస్కి, ఇది పార్టీకి, ఇది బట్టలకి అని చెప్పి ఫస్ట్ టైం నేను ఈ సినిమాలో క్యారెక్టర్ లాగే ఫైనాన్షియల్ డిసిప్లిన్ ఏంటి, మనీ వాల్యూ ఏంటి, మనీ ఎలా సేవ్ చేసుకోవాలి ఇవన్నీ అర్థమయ్యేది. ఈ సినిమాలో మీరు అమెరికా సాంగ్లో చూసినట్టు క్యారెక్టర్కి ఈ క్యారెక్టర్ చాలా కష్టాలు పడతాడు. అలాగే నాకు చూసుకున్నప్పుడు నవ్వుకుని నా బాంబే డేస్ గుర్తొచ్చిన నా 2 ఇన్సిడెంట్స్ చెప్తాను. ఒకటి ఏంటంటే అప్పట్లో మల్టీప్లెక్స్లో మార్నింగ్ 8:30 షో ఉండేది బాంబేలో.
అక్కడ టికెట్ మాత్రం 55 రూపీస్ ఉండేది. అదే ఈవినింగ్ షో వెళ్తే 180 రూపీస్ ఉండేది, వీకెండ్ వెళ్తే 200 రూపీస్ ఉండేది అనమాట. సో అప్పుడు డబ్బులు మిగుల్చుకోవడానికి నేను లిటరలీ మార్నింగ్ షో పొద్దున్నే లేచిపోయి కాలేజ్కి వెళ్తున్నట్టు వెళ్ళి సినిమాలు చూసి వచ్చేవాడిని డబ్బులు మిగులుతాయని. అదే కాకుండా ఎవ్రీడే కాలేజ్కి అప్ అండ్ డౌన్ యూస్ టు కాస్ట్ మీ అరౌండ్ 120 రూపీస్ ఆటోలో లేదా ట్యాక్సీలో వెళ్ళి రావడానికి. ఖర్చు ఎక్కువ అయిపోతుంది, రోజుకి ఇంత ఖర్చు పెడతానని చెప్పి నేను ఐ హ్యాడ్ టేకెన్ పబ్లిక్ ట్రాన్స్పోర్ట్. I still remember the bus number 355 from Warsaw bus station to National College. So రాను పోను 6 రూపీస్ 50 పైస్ 6 రూపీస్ 50 పైస్ నాకు 13 రూపాయల్లో నాకు ట్రాన్స్పోర్ట్ ఎక్స్పెన్సెస్ అయ్యేది. అండ్ అలా బస్సులో వెళ్తూ రోజుకి ఒక 100 రూపీస్ మిగుల్చుకునేవాడిని. మిగుల్చుకుని ఆ 2500తో నెలకి ఇంకేదోటి బట్టలు ఏదో కొనుక్కునేవాడిని అనమాట. సో ఈ క్యారెక్టర్ సేమ్ ఇండియాలో వాళ్ళ ఫాదర్ ఇంటి నుంచి గెంటేసినప్పుడు ఇండియాలోకి వచ్చి ఇలాగే కష్టాలు పడుతుంటాడు. సో ఐ కుడ్ రియలీ రిలేట్ టు దట్ క్యారెక్టర్ లాట్. So I really enjoyed playing the character of Avi. Thanks Sanjeev for really adapting, making Malayalam నుంచి ఇంత మంచిగా అడాప్ట్ చేసి ఈ సినిమా నాకు ఇచ్చినందుకు. హీస్ డన్ అ గ్రేట్ జాబ్ అండి. ఇంతక స్టేజ్ మీదకి వచ్చి ఇలా చాలా తడబడ్డాడు కానీ యాక్చువల్లీ ఆన్ ద సెట్ హీ వాజ్ వెరీ కాన్ఫిడెంట్. అండ్ నా ముందు సినిమాలన్నీ చూసి ఆడియన్స్ మిమ్మల్ని ఇలా చూస్తే ఎంజాయ్ చేస్తారని నన్ను కొత్తగా ప్రజెంట్ చేశారు. థ్యాంక్ యూ వెరీ మచ్. మా డిఓపి రామ్ గారు, ఆయన నా మనసు RX100 చూసినప్పుడు ఆయన వర్క్ రియల్గా నచ్చింది. సో సంజీవ్ ఆయన పేరు సజెస్ట్ చేసిన వెంటనే ఐ వాజ్ రియల్లీ ఎక్సైటెడ్. అండ్ నదర్ పర్సన్ హ్యావ్ టు టాక్ ఇట్స్ అబౌట్ ద మ్యూజిక్ డైరెక్టర్ జూడా శాండీ. ఈ సినిమా కన్నడలో చాలా ఒక్క నిమిషం ప్లీజ్, డోంట్ కట్ మీ. ఆయన బెంగళూరులో ట్రావెల్ చేసినప్పుడు రేడియోలో ఆయన పాటలు విని నేను చాలా సర్ప్రైజ్ అయ్యారు. భలే ఉన్నాయి, చాలా కొత్తగా ఉన్నాయి, ఇలాంటి కంపోజర్ తెలుగుకి వస్తే బాగుండు అనుకున్నాను. అండ్ అలాగా ఆయన కాంటాక్ట్ చేశాక హీ కేమ్ ఆన్ బోర్డ్ విత్ ABCD. అండ్ టుడే హీఈస్ నాట్ జస్ట్ అ కంపోజర్. అండ్ ఇందాక తను చెప్పినట్టు వీ బికమ్ గ్రేట్ ఫ్రెండ్స్ అండ్ వీ హ్యావ్ అ గ్రేట్ పర్సనల్ బాండ్ అండ్ కనెక్షన్. జూడా శాండీ, వెల్కమ్ టు టాలీవుడ్. You've done a fab job and I'm really proud of you. And I hope in the forthcoming days you score music for Nani, Bunny and all the big stars in Tollywood. Have a great journey ahead. And నేను ముఖ్యంగా ఈ సినిమా అవకాశం నాకు ఇచ్చినందుకు థ్యాంక్స్ చెప్పుకోవాలి మా ప్రొడ్యూసర్ మధురా శ్రీధర్ గారు. ఆయన హీస్ అ మ్యాన్ ఆఫ్ లెస్ వర్డ్స్. ఇందాక చూసారు స్పీచ్ అప్పుడు కూడా ఎక్కువ మాట్లాడలేదు. అండ్ నాకు సంజీవ్కి హీ గేవ్ ఫుల్ క్రియేటివ్ ఫ్రీడమ్. అండ్ మేము అడిగిన ఫెసిలిటీస్ అన్నీ మాకు అందజేసి చాలా బాగా సపోర్ట్ చేశారు. ఆయనతో పాటు మా కో ప్రొడ్యూసర్ ధీరజ్ ముగిలిని ఫస్ట్ టైం సెట్లో చూసినప్పుడు ఇతనే హీరోలా ఉన్నాడు అనుకునేవాను. బట్ ధీరజ్ ముందురా, ఈయనే ధీరజ్ ముగిలిని మా కో ప్రొడ్యూసర్. వీళ్ళిద్దరితో పాటు ఊరికి చెప్తాను, వీళ్ళిద్దరితో పాటు మరొక నిర్మాత యష్ రంగినేని గారు లండన్లో ఉంటారు. ఆయన మన హీరో విజయ్ దేవరకొండ గారి మదర్ వాళ్ళ బ్రదర్, ఆయనకు మామ అవుతారు. సో ఈజ్ వన్ ఆఫ్ ద ప్రొడ్యూసర్స్. హీ వాజ్ ఆల్సో సంబడి వాజ్ వెరీ సపోర్టివ్ అండ్ హెల్ప్ఫుల్ టు ఆల్ ఆఫ్ అస్. ఆయన శ్రీధర్ గారు కలిపి పెళ్లి చూపులు చేశారు. అది సురేష్ ప్రొడక్షన్స్, మన సురేష్ బాబు గారు ప్రెజెంట్ చేశారు ఆ సినిమాని. మళ్ళీ వీళ్ళిద్దరూ కలిసి ఈ సినిమా ప్రెజెంట్ చేయడం అనేది ఈజ్ రియలీ అన్ ఆనర్ టు మీ. Yash, I wish you all the best for both ABCD and Dear Comrade. I hope you score 2 big hits and have a great 2019. ఇంకెవరైనా టెక్నీషియన్స్ని నేను మిస్ అయితే మాత్రం ప్లీజ్ ఎక్స్క్యూజ్ మీ. అండ్ దెన్ కమింగ్ టు మై కో స్టార్స్ భరత్. చిన్నప్పుడు మీ అందరిలాగే అతన్ని చిట్టినాయుడు గాను వెంకీ సినిమాలో నాకు ఆ కోకే కావాలి అన్నప్పుడు చాలా ఎంజాయ్ చేశాను. మా అన్నయ్యతో పాటు హ్యాపీ సినిమాలో పనిచేశాడు. సో ఫస్ట్ టైం బన్నీ చేసిన హ్యాపీ సినిమాలో ఫస్ట్ టైం భరత్ ఇంత ఉండేవాడు. అలాంటి భరత్ ఇవాళ ఇంత పెద్దోడు అయిపోయాడు. సో ఇట్స్ బీన్ అ గ్రేట్ జర్నీ. సినిమాల్లో జై జై బన్నీ, జై జై బన్నీ. బన్నీ ఫారెన్లో ఉన్నాడండి, ఇవాళ రాలేకపోయాడు. బట్ మీ అందరి తరపున, మీ అందరి విషెస్, మీ అందరి అభిమానం, మీ అందరి ప్రేమ తనకి ఖచ్చితంగా కన్వే చేస్తాను. ఇంత దూరం వచ్చి ఈ ఫంక్షన్ ఇంత సక్సెస్ చేసినందుకు మీ అందరికీ థ్యాంక్స్. Of course, nothing without my big boss, Megastar Chiranjeevi garu and Kalyan garu. Anyway, so Bharat gurinchi maatladutu. So chinnappudu eppudo child artist ga pani chesina Bharat toti I had a fantastic chemistry. Athan just ee cinemalo comedian kaadu, na best friend, na cousin. Nato paatu 70 days shoot chesadu ee cinemalo. I think we have a great chemistry. అండ్ చాలాసార్లు మనం సినిమాలో చూసినప్పుడు ఐ యూస్ టు ఎంజాయ్ సర్టెన్ హీరో అండ్ కమెడియన్ కాంబినేషన్స్. చిన్నప్పుడు నేను చూసినప్పుడు చిరంజీవి గారు, బ్రహ్మానందం గారు, వాళ్ళిద్దరు కాంబినేషన్ నాకు ఫేవరెట్. తర్వాత నేను పెరుగుతున్నప్పుడు పవన్ కళ్యాణ్ గారు, అలీ గారు, వీళ్ళిద్దరు కాంబినేషన్ నాకు చాలా ఇష్టం. అలాగే ఐ ఫీల్ దట్ మైన్ అండ్ భరత్, నాది భరత్ కూడా ఒక హిట్ కాంబినేషన్ అవుద్ది.
ఫ్యూచర్లో కూడా ఎంతోమంది డైరెక్టర్స్ మళ్ళీ మా ఇద్దరు కాంబినేషన్ రిపీట్ చేస్తారని నాకు గట్టి నమ్మకం ఉంది. అండ్ దెన్ రాజా, యూ బీన్ గ్రేట్ యాంటాగనిస్ట్, గ్రేట్ విలన్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ బీయింగ్ అ పార్ట్ ఆఫ్ ద ఫిల్మ్. అండ్ అలాగే ఈ కథ విన్నప్పుడు నాకు తండ్రి పాత్ర గుర్తొచ్చినప్పుడు విన్నప్పుడు ఫస్ట్ నా మైండ్లోకి వచ్చింది ఓన్లీ నాగబాబు గారు. అండ్ డైరెక్టర్తో డిస్కస్ చేసినప్పుడు కూడా ఆయన కూడా అదే నాగబాబు గారే మైండ్లో ఉన్నారు. సో నాగబాబాయ్, థ్యాంక్స్ అ లాట్ ఫర్ ప్లేయింగ్ మై ఫాదర్. మీరు తప్ప ఈ క్యారెక్టర్లో వేరే ఎవరిని ఊహించుకోలేను. అలాగే మా భాష, మా బస్తీ క్రౌడ్, వీళ్ళు చాలామంది ఉన్నారు. ఆల్సో ఐడ్ లైక్ టు థ్యాంక్ మై రైటింగ్ డిపార్ట్మెంట్ అండి, కళ్యాణ్ రాఘవ్ అండ్ కాశీ. అది కాకుండా ఇండస్ట్రీలో నాకు కొన్ని ఫ్రెండ్స్ ఉన్నారండి, వాళ్ళకి ప్రాజెక్ట్తో ఒఫిషియల్గా ఏమీ కనెక్షన్ లేదు, బట్ కేవలం నా మంచి కోరి నేను రిక్వెస్ట్ చేశాను కాబట్టి కథ విని కథలో చేంజెస్ సజెస్ట్ చేసి మా మంచి కోసం పనిచేశారు. వాళ్ళు ఎవరో కాదు, నా ఫ్రెండ్స్ బీవీఎస్ రవి, డైరెక్టర్ కృష్ణ చైతన్య అండ్ సత్యానంద్ గారు. వీళ్ళందరికీ ఐడ్ లైక్ టు టేక్ థ్యాంక్స్. అండ్ ఈ సినిమా ద్వారా సంజీవ్ మధురా శ్రీధర్ గారు ద్వారా పరిచయం అయిందండి నాకు పవన్ సాధనేని తోటి. పవన్, యువర్ ఇన్పుట్స్ ఫర్ ద స్క్రిప్ట్ హ్యావ్ బీన్ సో హెల్ప్ఫుల్ అండ్ థ్యాంక్ యూ వెరీ మచ్. అండ్ దెన్ కమింగ్ బ్యాక్ టు మై కో-స్టార్స్, రుక్షర్, ట్విట్టర్లోను యూట్యూబ్లోను అన్ని కమెంట్స్ నీ గురించే, ఎవరి అమ్మాయి ఎంత క్యూట్గా ఉంది, ఎంత ముద్దుగా ఉందని. షీఈస్ నాట్ జస్ట్ అ ప్రిటీ ఫేస్ బట్ షీస్ బీన్ అ ఫ్యాంటాస్టిక్ యాక్టర్. ఈ సినిమా చూస్తే మీకు అర్థం అవుద్ది, షీఈస్ అ వెరీ గుడ్ పర్ఫార్మర్ ఆల్సో. ఆల్రెడీ కృష్ణార్జున్ యుద్ధంలో చాలామంది మీరు చూసే ఉండుంటారు. రుక్షర్ ఇస్ బీన్ గ్రేట్ వర్కింగ్ విత్ యూ అండ్ ఐఎమ్ షూర్ యూ విల్ బికమ్ వన్ ఆఫ్ ద లీడింగ్ ఫేసెస్ ఇన్ తెలుగు సినిమా. అండ్ లాస్ట్లీ, ఇప్పటివరకు నేను చేసుకున్న ఫంక్షన్స్లో మొదటిసారి నా ఫ్యామిలీ మెంబర్స్ ఎవరు లేరు, కానీ ఐ డోంట్ ఫీల్ లెఫ్ట్ అవుట్ బికాజ్ ఐ హ్యావ్ అ వెరీ స్పెషల్ పర్సన్ విత్ మీ టుడే. అది మరి ఎవరో కాదు, మా చీఫ్ గెస్ట్ న్యాచురల్ స్టార్ నాని. నాని గారి గురించి చెప్పాలంటే ఐ హ్యావ్ బీన్ ఫాలోయింగ్ ఆయన సినిమాలు. ఆయన స్టార్ట్ చేసిన అష్టాచమ్మ అలా మొదలైన నుంచి మొన్న సూపర్ హిట్ అయిన జెర్సీ వరకు ప్రతి సినిమాని ఫాలో అయిన, ఇంక్లూడింగ్ ఆయన ఆడని సినిమాలు ఆహా కళ్యాణం, పైసా, ఇవన్నీ థియేటర్లో చూసి ఎంజాయ్ చేసిన ఎంతోమంది వ్యక్తులు నేను ఒకరిని. అండ్ ఈ లాస్ట్ ఫ్యూ ఇయర్స్ ఆఫ్ ఫిల్మ్స్లో ఈజ్ రియల్లీ ఎంటర్టైన్డ్. అండ్ మా ఫ్యామిలీ మెంబర్స్ కాకుండా బయట నాకు నిజంగా ఎంజాయ్ చేసి ఆయన ఏ సినిమా చేసిన ఫస్ట్ డే లేదా ఫస్ట్ వీకెండ్ లోపల టికెట్ కొనుక్కుంటూ వెళ్ళి చూసే హీరో ఎవరైనా ఉంటే అది నాని గారు. నాని, ఐ రియల్లీ అడ్మైర్ ద వే యూ హ్యావ్ కమ్ ఫ్రమ్ అవుట్ సైడ్ ఇండస్ట్రీలోకి ఒక యాక్టింగ్ బ్రేక్ తెచ్చుకుని ఒక స్టార్ అయ్యి ఇప్పుడు తెలుగు సినిమాలో వన్ ఆఫ్ ద లీడింగ్ స్టార్స్ అయ్యారు. ఐ రియలీ లుక్ అప్ టు యూ. అండ్ మీకు ఇచ్చిన బిరుదు న్యాచురల్ స్టార్ నాని అనేది మామూలుది కాదు. యూఆర్ వన్ ఆఫ్ ద మోస్ట్ blessed and gifted actors in our industry. Thank you very much for being there. And అలాగే నాని గారికి నాకు ఒక సిమిలారిటీ ఉందండి. మేమిద్దరం ఎంసీఎస్, మిడిల్ క్లాస్ అబ్బాయి కాదు, మెగాస్టార్ చిరంజీవి అభిమానులు. నాని బ్రో, ఆ విషయంలో నాకు బాగా కనెక్ట్ అయిపోయావు. అండ్ ఇన్ఫాక్ట్ సమింగ్ అప్ అబౌట్ ద మూవీ, సో దిస్ ఫిలిం, ఈ సినిమా వచ్చి ఏబిసిడి, అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ. సో ఈ క్యారెక్టర్ అవి అనేవాడు యుఎస్ నుంచి వచ్చి ఇండియాలో ఉంటాడండి. అండ్ ఇండియాలో వచ్చి ఈ దేశం అతనిలోకి ఒక రెస్పాన్సిబిలిటీ, తనలోకి ఒక మార్పు తీసుకొస్తుంది. అది మన దేశంలో ఉన్న మ్యాజిక్. మనం ఇక్కడ పుట్టి అమెరికాకి వెళ్ళినా, లేకపోతే ఒక భారతీయుడిగా అక్కడ పుట్టి, ఈవెన్ ఇఫ్ యూఆర్ అమెరికాలో పుట్టి పెరిగిన ఇండియన్స్ అయినా, దట్ ఇండియన్నెస్ ఇస్ ఆల్వేస్ దేర్ ఇన్ అస్. సో ద ఎసెన్స్ ఆఫ్ దిస్ ఫిలిం ఇస్ అబౌట్ దాట్. సో ఎనీవే, ఎంతసేపు నేను మాట్లాడిందని చాలా పేషెంట్గా ఉండి విన్నందుకు మీ అందరికీ థ్యాంక్ యూ. అండ్ ద లాస్ట్ థింగ్ బిఫోర్ ఐ లీవ్, thanks for giving me this space and this film. Jai Hind. థ్యాంక్ యూ సో మచ్ శిరీష్ గారు. అండ్ రీసెంట్లీ మలయాళంలో కూడా 1970 మూవీకి అవార్డు కూడా అందుకున్నారు. ఐఎమ్ షూర్ యువర్ ఫాదర్ మస్ట్ బి ప్రౌడ్ ఆఫ్ యూ. అండ్ తొందరలో మీ ముస్టాంగ్ కార్ కూడా మీకు రావాలని మేము కోరుకుంటున్నాం. అండ్ నౌ మూవింగ్ ఆన్, వి రిక్వెస్ట్ న్యాచురల్ స్టార్ నాని గారు టు స్పీక్ అ ఫ్యూ వర్డ్స్ ఫర్ అస్. అందరికీ నమస్కారం. అందరూ కనపడే ప్లేస్లో ఎక్కడైనా ఉంటాయి, ఇచ్చే వరకు ఇక్కడ దగ్గరికి వస్తాయి, ఎక్కువ క్రౌడ్ ఉన్నారు. ట్రైలర్ చూస్తుంటే పిల్ల జమీందార్ గుర్తొచ్చింది. ఇక్కడ పిల్ల జమీందార్కి ఇష్టమైన వాళ్ళు ఎవరైనా ఉన్నారా? ఇప్పటికీ నేను ఎక్కడికి వెళ్ళినా సరే పిల్ల జమీందార్ గురించి చాలా ప్రేమ చూపిస్తారు ప్రేక్షకులు. ఐ హోప్ దాన్ని మించి ఏబిసిడికి రావాలని కోరుకుంటున్నాను. అండ్ ఫస్ట్ ఈ సినిమా ఈవెంట్కి రావడానికి కారణం మధురా శ్రీధర్ గారు.
ఆయన ఎప్పుడు నేను ట్విట్టర్లో కానీ సోషల్ మీడియాలో కానీ ఆయన పర్సనల్గా కలిసినప్పుడు కానీ ఏదైనా ఒక మంచి సినిమా ఉంది అంటే తన వంతు సపోర్ట్గా ఆయన ఎప్పుడు కూడా ఫస్ట్ ప్లేస్లో నిలబడి ఉంటారు. అండ్ ఆయన నాకు మెసేజ్ చేసి ఇలా ఈవెంట్కి రావాలి అని అడిగినప్పుడు ఏదో సడన్గా నాకే తెలియకుండా ఒక బాధ్యతలాగా ఫీల్ అయ్యాను. అరే దీనికి వెళ్ళకపోతే ఎలా, ఇది మధుర శ్రీధర్ గారిది కదా అని. సో ఆల్ ది వెరీ బెస్ట్ సార్, ఈ సినిమా చాలా పెద్ద సక్సెస్ అవ్వాలి మీకు. అండ్ శిరీష్ లో ఒక చిన్న పిల్లోడు ఉన్నాడు, అది చాలా రేర్ క్వాలిటీ శిరీష్, అది మాత్రం పోకుండా చూసుకో ఎప్పటికైనా సరే. అండ్ నేను యాక్టింగ్ స్టార్ట్ అయినప్పుడు అక్కడక్కడ కలిసేవాడు శిరీష్, కానీ కొంచెం లావుగా, ప్లస్ ఆ టైంలో ఆన్లైన్లో నేను తను రాసిన ఆర్టికల్స్ కూడా చదివేవాడిని, సినిమా బిజినెస్కి సంబంధించి, సినిమా ప్రొడక్షన్ మాడ్యూల్కి సంబంధించి. ఏంటి ఈ అబ్బాయికి ఇంత నాలెడ్జ్ ఉంది, అల్లు అరవింద్ గారికి సరైన సక్సెసర్ దొరికాడు ప్రొడక్షన్లో అనుకున్నాను. కట్ చేస్తే ట్విస్ట్ ఇచ్చి యాక్టింగ్లో జాయిన్ అయిపోయాడు. అల్లు అరవింద్ గారిని ఒక్కడనే అలా వదిలేశారు ఇద్దరు, బన్నీ ఇంకా శిరీష్. బట్ పర్లేదు, అరవింద్ గారికి సినిమా ఇండస్ట్రీ అంతా సపోర్ట్ ఉన్నారు కాబట్టి మీరు పెద్దగా ఇవ్వకపోయినా పర్లేదు ప్రొడక్షన్ సైడ్ నుంచి. ఆల్ ద వెరీ బెస్ట్ శిరీష్. ఈ ట్రైలర్ కానీ అన్నీ కూడా చాలా ప్రామిసింగ్గా కనిపిస్తున్నాయి. నీ కెరియర్కి సంబంధించిన ఏబిసిడీలు ఎప్పుడో స్టార్ట్ చేసావు, నీ స్టార్డమ్కి సంబంధించిన ఏబిసిడీలు ఈ సినిమాతో స్టార్ట్ అవ్వాలని కోరుకుంటున్నాను. అండ్ ఇందాక డైరెక్టర్ మాట్లాడుతూ నేను సరిగ్గా మాట్లాడలేకపోయాను అని చెప్పారు. మీకు ఒక విషయం చెప్పాలి, పర్ఫెక్ట్ స్పీచ్లు ఏమన్నా చూస్తే ప్రిపేర్ అయ్యారేమో అనిపిస్తుంది, మీది మాత్రం నాకు చాలా నిజాయితీగా అనిపించింది. సో కంగ్రాచులేషన్స్, ఇట్స్ ఆల్ లుకింగ్ ప్రామిసింగ్, ఆల్ ద వెరీ బెస్ట్ అండి. అండ్ టు ద హోల్, అండ్ మా రుక్ సార్, కృష్ణ గారిని ఆ ఊరిలో వదిలేసి ఈ అమెరికా వాడితో వెళ్ళిపోతుంది. ఏంది అన్యాయం. జోక్స్ అపార్ట్, రుక్ సార్ చాలా మంచి పర్ఫార్మర్. నేను గాంధీ షూటింగ్లో ఉన్నప్పుడు కూడా చాలాసార్లు అనుకునే వాళ్ళం తనకి చాలా బ్రైట్ ఫ్యూచర్ ఉంటుంది ఈ సినిమా తర్వాత అని. అయితే కృష్ణార్జున యుద్ధంతో మీదేమైతే బ్రేక్ వస్తుంది అనుకున్నామో అది కుదరలేదు అనుకుంటా, కానీ దానివల్ల వచ్చిన ఈ సినిమా వల్ల వచ్చే బ్రేక్ సక్సెస్లో మేము కూడా భాగం అవుతాం. కాబట్టి ఆల్ ద వెరీ బెస్ట్ రుక్ సార్, విషింగ్ యూ బిగ్ సక్సెస్. అండ్ ఐఎమ్ సారీ, నాకు టీం అందరు తెలియదు కాబట్టి అందరికీ ఆల్, మీ ఇద్దరు హోస్టింగ్ కూడా చాలా బాగా చేశారు. ఓకే, నువ్వు నమ్మవా? నిజం లేదు, హేమంత్ ఎక్స్ప్రెషన్లోనే అంతేం చేయలేదులే మేము అన్నట్టు ఇచ్చాడు. సో ఎనీవేస్, అందరికీ మొత్తం టీం అందరికి కూడా విష్ ఆల్ ద వెరీ బెస్ట్. థ్యాంక్ యూ సో మచ్. సెలవు. Thank you so much. Thank you so much, Nani Garu. And once again, we would like to thank our sponsors, KLM and Big C and Alane Shri Chakra kuda. Thank you so much event ki ikkadiki vachchesinanduku and event ni grace chesinanduku, in fact, Nani Garu. And of course, the entire cast and crew of ABCD. ఈ సినిమా May 17th కి రిలీజ్ అవుతుంది. సో డెఫినెట్ గా థియేటర్స్ కి వెళ్ళి మీరు అందరూ ఎంజాయ్ చేయండి అండ్ డోంట్ ఎంకరేజ్ పైరసీ. Yes, సురేష్ ప్రొడక్షన్స్, మదర్ ఎంటర్టైన్మెంట్ అండ్ బిగ్ బెన్ సినిమాస్ కలిసి క్రియేట్ చేసిన ఏబిసిడి ప్రీ రిలీజ్ ఫంక్షన్కి వచ్చేసిన మీ అందరికీ థ్యాంక్ యూ వెరీ మచ్ అండ్ హ్యావ్ అ గ్రేట్ నైట్. గుడ్ నైట్. What I do or what I don't.